ตี้ว่าจิตใจ๋แจ่มชื่นเบิกบานนะ ผ่อโลก มองโลกในแง่ดี อู้กับลูกกับหลานโม่นๆ นี่ก่ะ อู้กับลูกกับหลานเปิ้นปี้น้องจาวบ้านกั๋นโม่นๆ นี่นะเนาะ วันนี้ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนา ธรรมบรรยายเนาะ ตี้ว่าเนี่ยได้กึ่งเดียวอะนะ ธรรมเที่ยงแท้นะ ธรรมเที่ยงแท้นี่ก็กระเดียวก็จะได้เตสน์ต่อไปแถมเนี่ยนะ ต๋อนสุดท้ายก็โม่นเนาะ มันอยู่ในตั๋วเฮา เฮาหมดอะ ศรัทธาเนาะ จาติ ชรา พยาธิ มรณะ ในต๋นตั๋วเฮาหมดนะ ในต๋นตั๋วเฮานี่ก็มีร่างก๋าย ร่างก๋ายของเฮาเนี่ย เกิดแก่เจ็บต๋าย มันก็เป๋นธรรมดา มันจะมีอยู่ในร่างก๋ายของเฮานี่ โรคภัยไข้เจ็บก้า สังก้านี่ เฮาก็ได้มาพิจารณาต๋นตั๋วของเฮา ก่อนตี้เฮาจะว่าธรรมบรรยาย ก็เดี๋ยวตุ๊ลุงจะมาไหว้พระ นำไหว้พระ แล้วก็สวดมนต์นี่ก่อนเนาะ แล้วก็จะมาเอิ้นเอ่ยกับสถานีตี้เปิ้นมีบุญคุณแก่ฮูเฮาตังหลายเนาะ อ้าว ลุกกั๋นมาแล้วบ่ แม่หลวงบาง ปัญโญนันท์เขาก็ดี แม่หลวงโอน กิติลังกา หรือว่าแม่บุญพินเขาเนาะ ต่อไปก็จะได้ไหว้พระตึงหลวงตึงหลายกั๋นเนาะ เฮาไหว้พระพร้อมกั๋นเนาะ เพื่อความเป๋นสิริเป๋นมงคล อ้าว ไหว้พระเลย บ่ต้องลุกมาเต๊อะเนาะ นอนไหว้ก็ได้ ว่าในจิตในใจ๋ก็ได้นะโลงเนาะ บ่ต้องลุกมาเต๊อะ มันเจ๊าอยู่ เอาตุ๊ลุงเป๋นหลักก่อนแล้วเนาะ เอาเป๋นหัวหลักหัวต๋อ บ่ใจ้เลย เอาเป๋นเก๊าเป๋นกั๋น ในก๋านนำเป๋นประธานตุ๋นเสียงอี้เต๊อะเนาะ เอา ไหว้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อัปปราจิตปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาป้อออกแม่ออกตังหลายเนาะ ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไหว้ไปตางพระธาตุหลวงดอยน้อยมานะ ไหว้ไปตรงนั้นนะ มันซื่อหน้าปอดีอะ ตุ๊ลุงเบนหน้ามาตางพระธาตุหลวงไป ไหว้พระไปแล้ว ศรัทธาขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรอยู่กับวัดกับวา มีสะหลีตีฆาเน่อ โผดแผ่เมตตา ศรัทธาป้อออกแม่ออกไปเนาะ เป๋นเนื้อนาบุญ เป๋นเนื้อนาดี หื้อศรัทธาได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ศรัทธา ขอหื้อก้ำจู๋ศาสนา สืบศาสนากั๋นไป เสี้ยงจิรัติกาลยาวนาน ยาวะจีวังเนาะ ศรัทธาก็เหมือนกั๋นเน่อ ป้อออกแม่ออกตังหลายก็ขอหื้ออยู่ดีมีสุขนะ สุขสองอย่าง สุขก๋ายสุขใจ๋ กั๋นสุขสองอย่างหมู่นั้นมันต้องอู้เถิงอะ มันจะสุขตวยกั๋นหมดอะนะ มันดีบ่ สุขเหมือนกั๋นหมดอะเนาะ สุขก๋ายก็ปราศจากโรคภัยไข้เจ็บต่างๆ ได้มาเบียดเบียนนี่นะ สุขใจ๋ก็ปราศจากความโลภโกรธหลง บ่ได้มาเบียดเบียนในใจ๋นะ เพราะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ขอมีความสุข มีความเจริญในหน้าตี้ก๋านงานเนาะ เปิ้นว่าไปหอ ไปออกไปแอ่วไปแหวงตี้ไหนบ่ได้ ก็บ่เป๋นหยัง อยู่กับบ้านกับจอง แต่ว่านี่หลวงใหญ่เปิ้นโทรมาเด้อ หลวงใหญ่อุดสินนี่เปิ้นอยู่โบกกอห้า อีแม่อย่ามากายลำเลยตั๋วเอ้ย บ่ได้ไปไหนนะ ไปไหนก็บ่ลุกนะ ก็แถมหน่อยเฮาก็มีกั๋น เฮามีล้อเข็น ก็หื้อลูกหลานอยู่ไปหั้นไปนี่ ใค่ไปแอ่ววัดก็อยู่ไป ลืมอั้นก็หื้อ อบต. สมบูรณ์ หื้อมันซื้ออันรถไฟฟ้าอีกอันนึ่งเนาะ อีกอันนึ่งก็ขับไปหรอ ไปเป๋นหยังเนาะ ตุ๊ลุงก็บอกว่าเป๋นก๋ำลังใจ๋หื้อเน่อ อยู่กับบ้านกับจอง เอาน้ำเอาธรรม ฟังตุ๊ฟังเจ้าหลายก็หลายต๋น เปิ้นมาออกรายก๋านก็ฟังไปเนาะ ฟังไป โทรมาก็ได้นี่นะ เพราะว่าจะไปแอ่วหาตุ๊ว่าบ่ไป เขาก็ก๋านหนักนี่นะ ไปเป๋นหยังก็วางบ่ได้ก้อยมา เจ้าก็ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็เปิดเพลงไปเนี่ย โธ่ เพลงบ่าเก่า ป้อครูก้านแก้ว สุพรรณกา ป้อครูสุรพล สมบัติเจริญ ป้อครูสอนคีรี ศรีประจวบ ดู ป้อครูเพลง ปองปีดา ปาปีดอง ป้อครูเพลง อาจารย์ทูล ทองใจ ดู ยงยุทธ เชี่ยวชันใจ สังทอง ศรีใส ครูเพลงเหล่านี้เปิ้นเส้งบุญไปหมดแล้ว ศรัทธาญาติโยมตังหลายนะ ล่าสุดนี่ก็ป้อก้านแก้วเนาะ เปิ้นมีก๋านมีงาน เปิ้นก็ไปงานบุญต่างๆ วัดพระธาตุดอยน้อยเปิ้นก็เกยมานะ เปิ้นก็มากับแม่ยกอะ ไปสุดท้ายก็งานวัดดอนจันทน์เนาะ ต๋อนนั้นเปิ้นมีงานหล่อเตนน่ะ เปิ้นก็มาขี่รถเก๋งมา เฮ้ย รถเก๋งแบบเก่านะ แบบโบราณนะ รถเก๋งอะ เปิ้นเจ็บต๊องเปิ้นนะ ตุ๊ลุงก็ไปยื้อ ไปต้อนฮับเปิ้นเนาะ เปิ้นบอกว่า ผมอยากพบอาจารย์บรรยง เปิ้นว่าอี้นะ ตุ๊ลุงก็เข้าไปฮ้องมา เออ เปิ้นว่ารถ อปพร เปิ้นก็เอาไปส่งโฮงยาเนาะ เออ อันเนี้ย เหลือแต่น้ำเลงเสียงเพลงของเปิ้นเนาะ นี่ก็เป๋นอมตะนิรันดร์กาล เพลงตี้ป่อยไปตี้ฟังกั๋นไปก็ม่วนนะ ศรัทธา ย้อมจิตย้อมใจ๋ย้อนยุคเฮาเนาะ เออ ขอบคุณตางอาจ๋ารย์วิศวัตรตวยตี้เปิ้นได้ป่อยเพลงมา แล้วก็งานนี้ก็ เออ แต่กั๋นเนาะ ลืมเอ่ย เย้นะ ตุ๊ลุงมาขี้อู้ติดพันนะ เอิ้นเอ่ยตังสถานีวิทยุก่อนเนาะ ขอขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ โต้ เปิ้นเอาข่างเพลงออกเจ๊านะ เอาใจ๋คนเฒ่าตี้เปิ้น โอ้ คนเฒ่าก็โทรมาเนาะ คนหนุ่มก็มีแนวโทรมาขอเพลงนั้นขอเพลงนี้เนาะ ตุ๊ลุงปิมเข้าไป ซ้ำเติมมันก็มีอะนะ ว่าไว้มันเป๋นหยังเนาะ ค่อยเซาะหาทำไม ขอบคุณอาจ๋ารย์พระครูสมุห์วิศวัตรตวยเน่อ ผู้อำนวยก๋านเฮา เปิ้นตื่นเจ๊าลุกเจ๊าบริหารโดยตนเองเลยนะ แล้วก็สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววาเน่อ สำนักวิปัสสนา เมตตาบารมีธรรมตุ๊ปีเจริญ โชติธัมโม รักษาก๋านเจ้าอาวาสวัดสันโค้งนะ สันโค้ง ตุ๊ปีเลินเปิ้นก็บ่ละบ่ตอดธุระ เปิ้นก็รีโมทเข้ามาป่อยสัญญาณ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ตุ๊ลุงก็ลองเช็คระบบผ่อละ ดังกู้กำเน่อ โอ้ ขอบคุณตุ๊ปีเลินตวยนะ แล้วก็ศรัทธาญาติโยมตังหลาย ขอบคุณตางสถานีวิทยุตางบ้านทุ่งเรดิโอก็ดีนะ สันป่าตอง ปออุดม แม่เทียมวัน พุทธวงศ์ 89.50 อันนี้เปิ้นจะฮับต๋อนแลงตวย 3 โมงเถิง 4 โมง 1 ชั่วโมง ถวายเวลา สถานีวิทยุของแดนดินถิ่นล้านนานะ ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยคุณรุจิสมบัติ เงาคำเน่อ อันนี้เปิ้นเป๋นจิตอาสา มีก๋านมีงานไหนเปิ้นเป๋นต๋ากล้องตวยนะ ไปกู้ตี้อะนะ นี่ก็เป๋นจิตอาสา 103.50 เปิ้นฮับสัญญาณตั้งแต่ตี๋ 3 เถิง 7 โมง ศรัทธา แล้วก็ตี๋ 3 เหมือนกั๋น ไปเถิง 7 โมงก็ 106.25 มนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปอพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดช่างเคิ่ง สุมาเต๊อะ วัดบุพาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ตุ๊ปีอุทัย สองอุทัย รวมกั๋นเป๋นดับเบิ้ลสองอุทัย อุทัยน้อย อุทัยเล็กนะ เก่งเล็กเก่งใหญ่ เปิ้นได้ควบคุมสัญญาณ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย 98.75 ธรรมะเพื่อ คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสักนะ ต๋ำบลโข่งเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาส แล้วก็ต้านชวลิต ชยวังโส เปิ้นก็ได้ฮับสัญญาณไปแล้ว แหลม 4 โมงนะ สักกำเดียวนี้ก็ตังน่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่ตั้งอยู่ต๋ำบลป่าแดดเน่อ ต๋ำบลป่าแดด ปุ๊ดโต้ คลื่นนี้ก็แฮงเน่อ คลื่น 101.75 เมกะเฮิรตซ์ เปิ้นก็เปิดสัญญาณฮับตั้งแต่ตี๋ 4 เถิง 7 โมงเลยทีเดียวทุกวันนะ ขณะนี้ก็เปิ้นก็จะควบคุมพื้นที่อำเภอเมืองเจียงใหม่เฮานี่นะ อำเภอแม่ริม อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง อำเภอสารภี อำเภอหางดง สันป่าตอง แม่วาง อำเภอเมืองลำพูน พื้นที่ดอยหล่อบางส่วน ได้ยินเล็กน้อย นี่ อันนี้ขอบคุณตังคลื่นน่านฟ้าเรดิโอ เปิ้นจะฮับสัญญาณตั้งแต่ 4 โมง ตี 4 เป๋นต้นไปเนาะ เอาละ เอิ้นเอ่ยสถานีไปทุกสถานีแล้วเนาะ ขอขอบคุณเน้อ ศรัทธาตี้เปิ้นเปิดฮับสัญญาณไป แม่เขาก็ฟังกั๋นไป หลับกั๋นไปเน้อ บ่ว่าหยังกั๋นเนาะนะ ฟังกั๋นไป หลับกั๋นไป วันนี้ตุ๊ลุงก็แจ้งบอกกั๋นเน้อ ตุ๊ลุงก็อยู่ยาวนะ อยู่ยาวจ๋นเถิง 6 โมงนะ 3 ชั่วโมงตวยกั๋น ได้ฮับฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบอกหื้อตุ๊ลุงยาวไปเถิง 6 โมง ถ้า 6 โมงตุ๊ลุงก็จะป่อยฮับสัญญาณ ลิงก์ฮับสัญญาณตางวัดพระนอนม่อนจอมผอเนาะ ตางวัดม่อนจอมผอ เปิ้นก็จะเปิด เปิ้นก็จะเตสน์น้ำเตสน์ธรรม ตุ๊ลุงดอยก็หาเนาะ ครูบาดอยก็ แล้วก็อยู่ยาวจ๋นเถิง 6 โมงแลงปู้นนะ ศรัทธา แต่ตุ๊ลุงมันจะมากล่าวอยู่นะ อาจ๋ารย์พระครูเปิ้นบอกว่า เอาเทปธรรมะมันหยังใส่ก็ได้ เอ๊ะ กิ๋นข้าวงายแล้วหล่อมแหลมมาเตสน์ธรรมหื้อคนเฒ่าฟังสักกำก่ะ คนเฒ่าเฝ้าเฮือนน่ะ เฝ้าบ้านน่ะ ก๋านมันก็จะลักเอาอันเทปตุ๊ลุงใส่อะ ว่าเริ่มหยังธรรมครูบาเขา โธ่ มีนักก่ะ เปิดวันนี้นี่ตุ๊ลุงก็เติมจะไปไหนนี่ อยู่ตวยศาลาเนี่ย วันเนี้ยเมื่อไหนอะ เฝ้าเสา เข้าออก เข้าออกอยู่นี่ตี้ไหนนะ เอาเทปครูบาเขาใส่พ่อง เอาเทปตังท่านพระมหาบุญช่วย ปัญญาวชิโรใส่พ่องเองอะ วันคำผ่อก็อย่างจุใจ๋นะ หลวงเฝ้าบ้านเฝ้าเฮือนฟังกั๋นไปนะ ตุ๊ลุงจะเลิกผ่อนะ ดีบ่ดีเดี๋ยวทำเทปธรรมตุ๊ลุงใส่พ่องหมู่เนี่ย เปิ้นว่าใค่ดังก้า โอ้ เปิ้นฟังกั๋นหลายเนี่ย ครูบาอาจ๋ารย์นะ เปิ้นฟังกั๋นนักกั๋นหลายกำแล้ว แล้วตื่นเจ๊ามา เปิ้น โอ้ คนเฒ่าเนาะ เปิ้นตื่นเจ๊า บ่ว่าจะเป๋นคนบ้านก็ดี คนวัดก็ดีนะ อย่างหลวงตามูลเนี่ยเนาะ หนองเจริญเนี่ย เปิ้นตื่นเจ๊า พระครูสังฆรักษ์สมบัติอภิรามณีโย นี่ วัดเหล่ายาวไต่เนี่ย เปิ้นตื่นเจ๊าเปิดโหวดอบโอไว้หั้นเนาะ เปิ้นก็กวาดเช็ด เช็ดหมู่หน้ากุฏินั่นนี่นะ เอาน้ำหดดอกปองก้านี่ ตุ๊ลุงสุทัศน์แถมเน้อ วัดดอยเดนก็ตื่นเจ๊า ต้นตำรับผีหกโต และแม้แต่เมตตาบารมีธรรมในหลวงพ่อท่านพระครูอินทญาณรังสี ครูบามานี่ วัดพุทธนิมิตร เจ้าคณะอำเภอจอมตองเนี่ย เปิ้นก็ฟังนะ เปิ้นปะอาจ๋ารย์พระครูเปิ้นฮอมกำ 500 กำปัน ก้าน้ำก้าไฟ บำรุงสถานีว่ะนะ ขอกราบเมตตาบารมีธรรมหลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่อำเภอดอยหล่อเฮา เปิ้นก็ฟังนะ เฮาก็ฟังตุ๊เหมือนกั๋นเน้อ ไอ้ดอก เปิ้นก็ว่า โอ้ อัน ใผโทรมา ใผโทรมา เปิ้นฮู้หมดอะ หลวงพ่อใหญ่เฮา อำเภอดอยหล่อนะ วัดพระธาตุโขงขาว ไหว้สาบารมีธรรมหลวงพ่อเน้อ ตลอดเถิงปู้นน่ะ ตุ๊ปี้พลปู้นน่ะ ตุ๊ปี้พลปรีชาสุวรรณวิหารน่ะ โอ้ ฟังตุ๊ปี้อยู่ วิทยุผมว่าลุไปอะ วิทยุเปิ้นลุไปว่ะ แป๋งทำไมเน้อ ตุ๊ปี้พลเน้อ อันนี้สุวรรณวิหารเนาะ พดมาตางปี้ก็ มาตางปี้ก็ โอ้ ปี้น้องตางน้ำดิบน้อยก็ฟังกั๋นหลาย ต้นตำรับเอ็มโทรมาซะเตอแห ป้อเล็งจรัญน่ะ ป้อเล็งจรัญนี่เปิ้นจังโทรมาเนาะ ก่อนนี่เปิ้นโทรมาเป๋นคนแรกหรอกนะ ตางปี้หนานหนอมเขาก้า ปี้หนานศักดิ์ ปี้หนานศักดิ์ กันธรรมนี่เปิ้นเป๋นป้อจ๋ารย์โด แม่จำเขาก้า แม่สำราญเขาก้าอี้นะ ป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัย ป้อเสี่ยวชัยนี่เปิ้นฟังตลอดนะ เปิ้นโทรมาเป๋นเตอเนาะ ในบ้านน้ำดิบน้อย ต้านอาจ๋ารย์พิเชษฐ์ สิริภัทโท นี่ ดงนิมิตรนี่เปิ้นยกฐานะเป๋นวัดแล้วเนาะ จะได้ฉลองวัดลูกปี๋หน้า เปิ้นได้เป๋นวัดนะ บ่ใจ้เป๋นอารามนะ ยกฐานะเป๋นวัดแล้วนะ เป๋นวัดโดยสมบูรณ์ พดไปตางปู๊นก็ โอ้ ปี้น้องตางห้วยอ้อก็ฟังเนาะ ว่าน้องโยเปิ้นโทรมาลอ น้องโยลูกสาวของป้องัด ป้องัดกับตุ๊ลุงก่อนนะ โอ้ กิ๋นสุกกิ๋นดิบตวยกั๋น เลี้ยงควายตวยกั๋นนี่ ควายเปิ้นตุ๊ลุงยังฮู้จักอยู่เนี่ย ควายแม่ ควายแม่ปู้เชิงชาย เอ้ยเนาะ ควายแม่ปิง ควายแม่เชิง ควายปู้เชิงชาย ตางอัน แม่เลี้ยงแดงเนาะ แม่เลี้ยงหมวยก็เกยกั๋นนะ ก่อนก็เลี้ยงควาย ป๋าลั่นก็เนี่ย เกยเลี้ยงควายตวยกั๋นหมดอะ อี่ลุงอ้ายเขา ป้อเลี้ยงทองอินเขานี่นะ โอ้ ก่อนนี่เลี้ยงควายตวยกั๋น แต่ป้อเลี้ยงทรัพย์ ป้อเสี่ยวทรัพย์นะ พอควายแม่แดงก็มีลอ ถามบ่ลอ ควายป้อเลี้ยงทรัพย์ เลี้ยงควายแม่ป๋องเขาก้านี่ โต้ มันหายอย่างควายแม่ป๋องมันลึกพ่อง เนี่ย เลี้ยงงัวเลี้ยงควายตวยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ลุงล่องเขาเปิ้นก็ฟังนะ ไปตังลุงกว่างเขาก้าอะนะ แม่สำราญ กิติวงศ์เขา พดไปตังป้อเลี้ยงตุ๋ยเขาตังปู้นเน่อ เหล่าป่ากอยเนี่ย โน่ เหล่าป่ากอยก็ฟังกั๋นแน่นหนานะ ไอ้ตุ๋ยเปิ้นว่านะ เปิ้นลุกเจ๊าตื่นเจ๊ากั๋นนะ บึดโทรมาเน่อ ไอ้ตุ๋ยเน่อ ไอ้ตุ๋ยนี่เป๋นตั๋วแทนของปี้น้องเหล่าป่ากอย เหล่าป่ากอยดังทั่วประเทศเพราะไก่ชนเหล่าป่ากอยนะ ตังปี้หนานอุดเขาเนาะ โอ้ ลำดับลำดามาติ๊กๆ แต่ว่าเนี่ย ตุ๊ลุงก็ว่าไปอย่างนึ่งเนาะ โอ้ คนเฮาเนี่ยมันลืมง่ายกั๋นนะ ง่าย 10 อย่างเนี่ย คนไทยเปิ้นว่าง่าย 10 อย่างนี่มีหยัง เปิ้นว่า โอ้ นึ่ง คนไทยนี่ขี้ มันว่าง่าย ว่าง่ายสอนง่ายจ้ะ สอง ลืมง่าย สาม เบื่อง่าย สี่ โกรธง่ายนะ ห้า ยิ้มง่าย นี่ ยิ้มง่ายนี่ดีนะเนาะ หก สรุปง่าย เจ็ด โกงง่าย โกงนี่มันใค่ต้าเนี่ย แปด จ๋นง่าย พอใจ๋ดีโด เก้า จ่ายง่าย 10 โก๋ง่ายนะ หยังก็โก๋ บ่ได้ไปโก๋มันหยังเนาะ ศรัทธา อะหยังจะเกิดก็ป่อยมันเกิดไปเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็จะเอาเกร็ดเล็กเกร็ดน้อยมาว่าแถม ศรัทธาญาติโยมตังหลาย ต่อนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวลา กึ่งชั่วโมงแล้วดู ตุ๊ลุงอารัมภบทมาเนี่ย จะได้ว่าธรรมไปก้ำก่อนเน่อ บรรยายต่อจากตะวานี่ ตะวานี่ก็ได้กึ่งนึ่งนะ ธรรมเที่ยงแท้ ว่านี่ กั๋นเตศน์ก็ยังบ่ได้เสี้ยง ได้กึ่งนึ่ง หลวงพ่อมานิตเขา แม่จัน แม่เพ็ญเขา เตี้ยเขา วันนี้เอาเต็มร้อยเนาะ อ้าว ฟังไปก่อน ก็เดี๋ยวก็จะมาอู้เอิ้นเอ่ยกั๋นทำหลายอย่างอยู่เนาะ ฟังไปหลับไปเน่อหลวงเน่อ เอา ตั้งนะโมทำไม ตั้งนะโมทำไมเนาะ วันใหม่แล้วนี่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเตสนาเรื่องธรรมเที่ยงแท้เนาะ ต่อจากตะวามาเถิงไหน ตะวานี่ก็อู้กับเกี่ยวกับลูกหลานไปฮ่ำไปเฮน บางคนก็บ่ฮู้คุณป้อคุณแม่ ป้อแม่เลี้ยงใหญ่ก็บ่ก้องใหญ่ ก็ละหวังตี้ว่าจะหื้อลูกได้ดิบได้ดี ส่งลูกส่งเต้าไปเฮนหนังสือ เพราะตังในเมืองหมู่เนาะศรัทธา เปื้อจะหื้อลูกได้ดิบได้ดี เป๋นคนดี อุตส่าห์หาเงินหาทอง จะกิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ศรัทธา ฮิหอมรอมริบไว้หื้อลูกหื้อเต้า เนี่ย ลูกเต้าซ้ำก๋านฮ่ำก๋านเฮนก็บ่เอาไหนเลยว่ะ บางคนก็โดดเฮนหนีเฮน โดดล่มไปแอ่ว เอาเงินเอาทองตี้ป้อแม่หาด้วยหยาดเหงื่อเผื่อแรงงานตังหลายเนี่ย เอาไปใจ๊ไปสอยตี้ตางบ่ดิบบ่ดี ป้อแม่ก็ไว้วางใจ๋ว่าลูกไปเฮน โอ้ เดี๋ยวนี้นะ โธ่ อันน้องเอ็มเขาเปิ้นเฮนเถิงปู๊นแล้ว เถิงแล้ว โธ่ ป้อแม่อุตส่าห์โอดหื้อปี้น้องจาวบ้าน เป๋นว่าลูกเอาถ่านจะก้าไว้นะ โอ้ อันป้อแม่ก็เฮนสูงไปติ๊กๆ อี่ป้ออี่แม่เขานี่มันจบแต๋ม ป.4 นี่นะ แหมหน่อยก็ได้กิ๋นฝากผีฝากไข้กับลูกเนี่ยเนาะ ได้นั่งโต๊ะอยู่ในออฟฟิศ นะ อยู่ในออฟฟิศ อยู่ในห้องแอร์อย่างนั้นเนาะ เออ ลูกซ้ำเป๋นไปตางนั้นสักกำ เมื่อว่ามันโดดเฮนแล้ว ครูก็ถามอ่ะ เธอเข้าไปไหนมา ยังมาโฮงเฮียนเนี่ย โอ้ อัน ครูครับ ผมก็อัน อินดูอี่ป้ออี่แม่ไปขึ้นลำไย มันหลิ้นผีกั๋นนี้ แผนมันจะเลิกอ่ะ ผมไปขึ้นลำไยจ้วยอี่ป้ออี่แม่ครับ มันอินดูมันอ่ะ มันยิ้มอ่ะ ใผยิ้ม ป้อแม่ยิ้มก็บ่ใจ้นะครู ก็บ่าลำไยมาเยียะมันโดนฝนอะ ไอ้โด มันอ้างหั้นอ้างนี่ มันอ้างหมดอะนะ อ้างว่าไปจ้วยป้อจ้วยแม่ เยียะก๋านทำงานอย่างอั้นอย่างอี้ก็มีนะ แบบนี้เรียกว่าเป๋นคนตี้ประมาทในชีวิต เป๋นสิ่งตี้บ่ดีว่ะ ฉะนั้นต้านสาธุชนต้านผู้ฟังตังหลาย เฮาเกิดมานึ่งจาติ อย่าได้ประมาทในชีวิต หมั่นพิจารณาผ่อเสมอว่าสิ่งใดดี สิ่งใดบ่ดี แล้วก็หื้อหลีกเว้นออกไปจากสิ่งนั้นเหียนะ อันเลวร้าย อันตี้บ่ดีบ่ดักตังหลาย อันนี้ อันตี้ผิดจากกองศีลกองธรรมไปนะ ผิดจากจารีตประเพณีอันดีงามของเฮา แล้วก็ไปปฏิบัติสิ่งตี้ดีๆ สิ่งตี้มีประโยชน์นะ มีประโยชน์ อันตี้จะนำความสุขความเจริญมาสู่ตนเองและส่วนรวมเนาะ จ้วยนะ เช่นว่าจ้วยเหลือเผื่อแผ่มนุษย์ร่วมชาติตวยกั๋นนะ จ้วยกั๋นนะ เปิ้นว่าผู้ตี้เปิ้นตกตุ๊กข์ได้ยากยังด้อยโอกาสกว่าเฮาจัดหลายนะ บางเตื้อบางทีเฮากิ๋นข้าววันนึ่งสามคาบติ๋มๆ บางคนนี่เปิ้นอดมื้อกิ๋นมื้อ ศรัทธาญาติโยมตังหลาย เยียะก๋านหามรุ่มหามค่ำ เฮาผ่อเนาะ คนเฮามันได้กิ๋นดีนะ ขาดสารอาหารนะ ผ่อต่างประเทศเฮา เอธิโอเปีย โห ป๋มปอกคอกไปแขกอะ ก่อนนะ เปิ้นอพยพย้ายถิ่นนะ แห้งตวยไปอั้นเนาะ ศรัทธาเนาะ ก่อนนะ เดี๋ยวนี้เปิ้นก็ดีแล้วกะ ก่อนนี้เปิ้นย้ายถิ่นย้ายฐานไปกั๋น บ่สุมาเดียวกั๋น เปิ้นลุ่มหายต๋ายจากตี้ไหนก็แห้งกากิ๋นเนี่ยน่ะ แห้งกากิ๋นอย่างใดอัน อย่างกับปรุงสังขารนะกะ แลงกามากิ๋นนะ เอาเป๋นอาหารเนี่ย กระดูกกูเอ๋ย เลี่ยลายแผ่นดิน ป้อเลี้ยงณรงค์ขึ้นจับอกจับใจ๋ ผีมาเน่อตุ๊ ผีมาเน่อ จะนำลองไปปันนึ่งนะไอ้ดอก ก้อยถามแม่สายทองก่อนเน่อ แม่สายทอง ธัญญาแก้ว ถ้ามีนักนะ เก็บไว้เน่อ แม่สายทองเน่อ จะไปแจกปี้น้องตางเมืองฝาง วันตี้ 12 ปู้น กันยาปู้นนะ เถิงไหนอะ และก็ดำรงไว้ซึ่งชาติ ศาสนา และพระมหากษัตริย์ อันเป๋นตี้ฮักยิ่งของหมู่เฮาเจ้าข้าตังหลายเนาะ บุคคลใดได้กึ๊ดได้เช่นนี้แล้ว เรียกว่าเป๋นคนตี้บ่ประมาทะ บ่ประมาทเน่อ นะ บ่ต๋ายจากความเจริญ หรือว่าเป๋นผู้ตี้มีอมตะธรรมนะ อมตะธรรมคือธรรมตี้บ่ทำหื้อบุคคลอื่นต๋ายดังนี้ ส่วนว่าคนตี้ประมาทนี่นะ แล้วเถิงยังบ่ต๋ายเตอ เปิ้นก็เปรียบเหมือนเสมือนว่าคนตี้ต๋ายแล้ว ศรัทธานะ จะไปประมาทนะ คือคนตี้บ่ทำประโยชน์ และก็บ่ทำคุณงามความดีหื้อแก่ส่วนรวมและก็ตนเองนี่นะ ก็ได้เกิดมาเปล่าประโยชน์ เรียกว่าสุญโญอะ เกิดมาเปล่าประโยชน์ นักปราชญ์ต้านผู้ฮู้เปิ้นว่าเกิดมาสุญโญ สุญโญก็คือสูญเปล่านั่นเอง ธรรมดาคนเฮาเนี่ยตี้ต๋ายไปแล้วนี่ก็ปราศจากวิญญาณแล้วนะ คนเฮานี่ถ้าว่าวิญญาณออกจากร่างไปอะ เฮาก็เป๋นท่อนไม้อย่างเดียวนะ เป๋นท่อน เป๋นว่า เป๋นคาบเน่าอะ เหมือนงูเปิ้นลอกคาบ ศรัทธา งูมันลอกคาบมัน มันไล่คาบเก่ามันเนาะ มันไปตางไหนตี้เดียว มันก็นะ คนเฒ่าเล่าหื้อฟังว่า กั๋นใผได้นะ งูตี้มันลอกคาบนะ เอามามัดหัวอะ มันเถิงหายตั๋วเลยว่ะ ไอ้ว่ะ โอ้ เฮาก็ใค่ปะแต๊เน่อ งูมันจั๊งไอ้เนาะ มันลอกคาบแล้ว เฮาเอามันคาบมันมาปันหัว เอามามัดหัวอย่างผ้าหัวนะ มันนั้นมันไปอันเลี้ยงควายนี่ แต่มันไปหันใส่กับมันลอกคาบใหม่ๆ มามัดหัว พวกมันไล่ควายมาลุ่มๆ แล้วควายเข้าแหล่งนะ แล้วตั๋วมันหันว่ะ ควายก็มาสังกาสงสัยน่ะ มันมีไหน เอาใค่ปะไอ้ครับเนาะ เอาใค่หันเนาะ แล้วก็ทำกำนึ่ง ตกพางคนเฒ่ากับตุ๊ลุงนะ ไปเลี้ยงควายไฮ่เหล่า ก่อนมันกระต่ายนักย่า โปดโธ่ กระต่ายหลายนะแต๊ แล้วสุมาเดี๋ยวมันขี่ปิ้นแหว่น ปิ้นแหว่น อย่างยาปิ อย่างยาถาดยาปิอะเนาะ มันปิ้นแหว่น ปิ้นแหว่นนะ แล้วก็ลุงคนนึ่งเนาะ เปิ้นก็มาจุเฮาอะ ก่อน อ้ายก็เปิ้นฮ้องอ้ายน้องก่อนเนาะ อ้ายก่อน ไปปู๊นน่ะ เขาซื้อยามานี่นะ เอ้า กิ๋นไอ้ จุเอากิ๋น เฮาก็โม้เนาะ อ้ เสเหล่มกั๋นนะ เฮาก็กิ๋นได้แล้ว ไข่หัวคาข้าว ไม่ใจ๋หยังนะ ขี้กระต่ายอะ โอ้โธ่ เสเหล่มขนาดดูนะ อันมันอย่างยานะหลวง ขี้กระต่ายนะ เป๋นแว่นอย่างยาเนาะ อ่ะ เถิงไหนละ และก็ความฮู้สึกนึกคิดแล้ว ก็บ่มีประโยชน์อันใดเลย ยังสู้ต้นไม้ และก็สัตว์ตี้ต๋ายไปแล้วบ่ได้ นี่ คนเฮานี่มันมีประโยชน์จะไหนนะ ทำสร้างคุณงามความดีนะ เปิ้นว่าสู้ต้นไม้ตี้ต๋ายไปแล้วยังมีประโยชน์จะนะ ต๋ามแพะต๋ามป๋านะ โหลเอามาแป๋งโหลยังมีประโยชน์ นำเอามาแป๋งไม้แป๋งโหล มันแห้งเนาะ ถ้าว่าอย่างใดก็เอามาแป๋งโหลไปนึ่งข้าว แน่ แป๋งโหลนึ่งข้าว หรือว่าจะเอามาแป๋งหอแป๋งเฮือนก็ได้นะ ไม้ยังมีประโยชน์นะ ไม้ต๋ายแล้วเนี่ยนะ จ๋าล่วงสุดเนี่ย นำมาแป๋งบ้าน แป๋งกั๊นน้ำบวยก็ได้ว่าดู เอาแป๋งกั๊นน้ำบวยก็ได้นะหลวง ไม้นี่นะ ส่วนว่าสัตว์เนาะ สัตว์ติรัจฉาน บ่เป๋นว่าจ๊างม้า งัวควาย หยังต่างๆ เนี่ย ตี้มันต๋ายไปแล้วก็มีประโยชน์แก่คนเฮา เช่นว่างัวควายจ๊างม้าก็ดี กันว่าต๋ายไปแล้วก็มีประโยชน์นักหลายอย่างเนาะ ดังกำภาษิตโบราณตี้เปิ้นกล่าวไว้ว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังก็เอาใจ๊ก๋านได้ นี่ จ๋าล่วงสุดตับปุ๋มปอดไส้คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้องใผบ่ห่วงของอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ โกจักเป๋นภัยผีมาหลอกได้ ความชั่วหลีบหนี ความดีหลีบใก้ ต๋ายแล้วจื้อยัง จื้อหากตึงมีดังนี้ อันนี้เป๋นค่าวฮ่ำกำคือตี้เปิ้นลิขิตเขียนไว้เนาะ เขาก็แต๊กั๋นเนาะ กำโบราณเปิ้นตึงว่าดู ดูกเขาขนยังเอาใจ๊กั๋นได้ ดูกควายนี่เปิ้นก็เอาไปใจ๊ได้นะ ดูกควาย ก่อนนี่เฮาไปแหงนดูกกั๋นน่ะ ไปแหงนดูกควาย แล้วก็อัน หนังนี่เปิ้นเอาไปหุ้มก๋องโด ตี๋กั๋นนะ ตี๋ก๋องหลวง ก๋องหลวงล้านนาเนี่ย คนโบราณเนี่ยเปิ้นเปรียบระหว่างคนกับสัตว์ว่า คนเฮาเนี่ยนะ คนเฮาเนี่ย กันต๋ายไปแล้วเนี่ย ก็บ่มีกามีศีล ส่วนว่าสัตว์นี่นะ แต่ว่าเฮาบ่ต๋ายได้มีกามีศีลเนาะ ศรัทธาเนาะ ถึงแม้จะเป๋นคนตุ๊กข์คนผาน เปิ้นก็ฮักโตโกรธต๋าย สมมุติว่าเปิ้นจะมาซื้อเอาจีวิตอะ ขอซื้อเต๊อะ อี้นะ ปุโต หมอนี่นี่ลำสันแข็งแรง ฮึกเหินบึกบึนนำเลยนะ คนรวยมีเงินเป๋นร้อยล้านปันล้าน นั่งล้อเข็นมาอี้ อัน นาย เนี่ย อันเจ้าสัวอะ เปิ้นจะขอแลกสุขภาพอะ เอาเงินหื้อล้านเนี่ย ตั๋วเอาเหรอ เนี่ย ใผจะเอาหั้น เออ ก็มันนั่งล้อเข็นนั่น เปิ้นอยู่ไปอยู่มากั๋น มีใผอยู่ก็ได้เหือเนาะ สตางค์ตึงล้านอะ เมาเหรอ ไอ้น่ะ ร้อยเฮาก็เมาลูกเนาะ นี่ มันอี้ดูเนาะ ศรัทธาเนาะ ส่วนว่าสัตว์นั้นนะ ตี้ต๋ายไปแล้วก็ยังประโยชน์หื้อเฮามากมายหลายอย่าง เช่น งัวควาย งัวควายจ๊างม้านั้นน่ะ เปิ้นว่านอกจากเฮาจะกิ๋นจิ๊นกิ๋นเนื้อมันแล้ว อิ่มต๊องแล้วนะ ดูกและก็เขาของมันนี่ยังใจ๊ก๋านได้ เช่นว่าเขาควายนะ มีหั้นเติงแล้ว เฮาอู้หลายเตื้อแล้วเนาะ โธ่ รถคันนั้นก็จัดงามนี่นะ แล้วหมอนั้นมันจ่างแต่งจ่างแต้ม มันเอาควาย เขาควายแล้วก็ตึงกะโหลกหัวควายนะ เอามาใส่ตี้หน้ารถเป๋นคาราบาว คนในผอเป๋นจุดเดียวกั๋นหมดเหรอ โอ้ มันมาตกแต่งก็งามไปเนาะ เช่นว่าเขาควายนะ เขางัวเขาควาย เขางัวเขาควายตี้ฟ้าผ่า โอ้ ก็ยังใจ๊เป๋นเข้ากับยา มีสรรพคุณตางยาได้วะ ใจ๊เป๋นเครื่องประดับประดาหอเฮือน แล้วก็อื่นๆ ได้หลายอย่างเนาะ เขานี่ได้หลายอย่างเนาะ ศรัทธาเนาะ เปิ้นเอามาจดติดฝากา เขางัวเขาควาย เขาปอมก็มีนะ แล้วก็เขากวาง เขากวางตี้มันมีปิ้นเหงง ปิ้นเหงง ปิ้นเหงงนะ เฮาก็ว่าเปิ้นเอามาจดติดเสานะ เปิ้นเอาว่ายืมเอาห้อยโหมกก้าอะนะ แล้วก็เอาแป๋งก๋องยาสูบก็ได้นะ นี่ แป๋งก๋องยาสูบอะ หมูยานะกะ หมูยานี่เมื่อก่อนนี่มันเป๋นอันไม้โหก้านี่มันงอก่องงองนะ ก๊อกหมูยาน่ะ โอ้โธ่ เปิ้นยาขืนเน่อ ขิวแก๊กอะ ปิดงดปิดงานนี่งานควันนะนะ แต่อันนี้เปิ้นเอามาแป๋งก๋องสูบยาก็มี แล้วก็เอามาแป๋งด้ามมีดด้ามพร้าก็มีนะ ด้ามมีดด้ามพร้าก็มี แล้วก็ส่วนดูกของมันนี่เปิ้นเอาไปใจ๊สารพัดอย่างเนาะ เช่นว่าเอาไปแป๋งเครื่องใจ๊ในครัวเฮือน แป๋งตะเกียบ โอ้ แป๋งตะเกียบก็มีว่าหั้น ตุ๊ลุงตึงอู้ซื่อๆ เดิน เปิ้นซื้อก๋วยเตี๋ยวมาหื้อก้ายนะ ตึงกั๋นมีจ้อนตึงบ่ได้กิ๋นกับเปิ้นอะ กีบตะเกียบมันจะจ๋าง อันใดต้องใจ๊จ้อนอะ กีบตะเกียบก็มันจะจ๋าง เอาแป๋งตะเกียบพ่อง เอาแป๋งจ้อนพ่อง ไอ้นั่นนี่นะ อันนี้เป๋นว่ากระดูกสัตว์ บางแห่งบางตี้ บางแห่งบางตี้นั้น จะบ้านเฮาเมืองเฮา เปิ้นเอากระดูกมันมาตัดแป๋งเป๋นสี่เหลี่ยมจัตุรัส เสมอกั๋นหมด แล้วก็จี้เป๋นฮู้ เป๋นฮู้ เป๋นฮู้ว่ะ เป๋นเลข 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 ตั้งเลข 1 เถิงเลข 6 เหมือนกั๋นหมดตึงสามอัน แล้วประโยชน์ของมันนะ ก็เอาไปใจ๊ในตางใดบ่ฮู้ ตุ๊ลุงก็บ่ฮู้นะ กะล็อก กะล็อก มันมีบ้านอื่นเมืองไกลปู๊น มันจะมีบ้านเฮาเมืองเฮา อ้าว บ้านเฮานี่ก็บ่มี ส่วนว่างาเนาะ หนังและงา หนังโง่ หนังโง่เปิ้น หนังโง่หนังควายนี่ก็ เปิ้นเตียน ก็มีประโยชน์หลายอย่าง เช่นว่าหนังแห้งนะ หนังแห้งนี่เปิ้นก็จะเอาไปหุ้มก๋องตี๋ก๋อง โมนดีเจนล้ำเนาะ ต่อไปขอฟังเสียงตางเจ้าพ่อดงนิมิตตี๋ ฟังเสียงแล้ว ตุ๊ปีเอ็มเอาละ โอ้ ใส่เข้าไปนะ แต่บางบ้านบางแห่งเขาก็เอาไปทำเป๋นอาหารก็ได้นะ เออ แต่กะเนาะ ยำหนังอะล้ำนะ ยำหนังอะลุง กิ๋นบ่ลอล้ำนะ ก่อนนี่ หนังควายตุ๊ลุงนะกะ หนังควายตุ๊ปอ หนังควายหนังขินนั่นน่ะ ใผมาเริ่มก่อน มันเอาไปแต๊ด เอาไปจี่กิ๋น เสี้ยงไปจะหลายอะ ก็ฟ้องมัน ตุ๊ปอฮู้นี่เดือดร้อนนี่ คือเอาไปใจ๊แก๋งใจ๊ยำก็อร่อยดีว่ะนะ ส่วนว่าหนังจ๊าง เอาละ หนังจ๊างเปิ้นเอามายืดอะ เอามายำเอ้ย ส่วนว่าหนังจ๊างนั้นก็ใจ๊ทำเป๋นของใจ๊หลายอย่างว่ะ แต่หลายอย่าง เป๋นหยังพ่อง เอามาแป๋งค้อนก้องตี๋ก้องวงปี่ปาด ปาดก้องก้องวงเนี่ย เออ โหน่งโหน่ง โหน่งโหน่ง โหน่งโหน่งเนี่ยนะ ระนาดปาดก้องเนี่ย เปิ้นเอา เป๋นว่าเปิ้นเอาหนังจ๊างเปิ้นเหาะ เออ ส่วนว่าหางของม้า หางของม้ามีประโยชน์จะนะอันใด เปิ้นเอามาแป๋งสีสะล่อซอซึงว่ะ เออ ก็จัดดี เออ หางม้านี่มันยาวเหรอ เปิ้นเอาแป๋งตี๋สีสะล่อ ตี๋สีซอลงนะ เปิ้นเอาเจิกฟางเนี่ยมันจะดังเหรอ เปิ้นต้องเอาหางม้า เนี่ย มันมีสรรพคุณตังนั้นโดยสาระเนาะ เออ มันมีสรรพคุณตังนั้น ส่วนว่าขี้ของมันนะ สุมาเด้อ ก็เอาไปใจ๊ใส่ไฮ่ใส่สวน ขี้งัวขี้ควายนี่นะ ศรัทธาญาติโยม ปุตโตแปงนั่นน่ะ เปิ้นซื้อเปิ้นขายกั๋นเกิน ขี้งัวขี้ควาย ก่อนนะตุ๊ลุงเลี้ยงควายเนี่ย กันเวลาฝนตกใหม่ๆ เนี่ย มาเด้อ เอาขี้ควายไปปุ้น แล้วก็เอาน้ำหดอันนี้หื้อมันนุ่ม หื้อมันนิดหน่อยก็ เมื่อคืนมันแมงซีมาแล้ว แมงซีบุ๋นขี้ควายนะนะ เออ โอ้ พี่ต๋ายแม่นี่เอาแก๋งไปเลยอะ แก๋งใส่ผักละก็มีวะ เอามาโขกให้อะเนาะ แมงซีนี่นะ แล้วก็เอาไปใส่ต้นไม้นะ ขี้งัวขี้ควาย ปุตโต ทำหื้อเป๋นปุ๋ยล้วนซุยดี ดินอะนะ ปุ๋ยดีแต๊ๆ แล้วก็ส่วนว่าขี้อ่อนๆ นะ นี่ มันอยู่ในไส้ เปิ้นว่าเพ่โหดี เปิ้นว่าขี้มันรุนแรงดำไป เปิ้นว่าเพ่ ตางเจียงใหม่ว่าเพี้ย ตางลำปาง ตางเจียงฮายว่าเพี้ย ละปูนว่าเพ่ มันดูได้จะหลาย ลุงทองว่าเนาะ เพ่ ได้เพ่เนาะ เก๋อ อะเนาะ เผลอ อะเนาะ บ่าเขียนะ อยู่ไหน อัน อยู่อำเภอเมียง ตางใดหัว อำเภอเมือง อะเนาะ มันได้ตึงเมืองนี่ อำเภอเมียงเนี่ย มันได้หน่อยเดียวอะ สุมาเนี่ย อ้าว สมัย เปิ้นว่าขี้อ่อนๆ นั้น ของมันนั้น เปิ้นบางแห่งเปิ้นเอามาใส่ลู่ใส่ลาบ เปิ้นลู่แยงกั๋นเกิดว่า ไอ้ดู เขาเอาใส่ลาบใส่แก๋งนี่ ปุตโต กิ๋นแล้วมันขมจ่อมหล่อมมา โอ้ อย่างดีหน่อย ดีมันขม ขมล้ำนะ ขมเปรี้ยวดีนะ เอาน้ำลายปูดำแล้ว อันนี้แหละศรัทธาญาติโยมตังหลาย งัวควายจ๊างม้าต๋ายแล้วก็ยังมีประโยชน์นะ มีประโยชน์นานับประก๋านดังกล่าวมานี่แล้วนะ ส่วนว่าคนเฮาเฮาต๋ายไปแล้วเหลือสัง สรีระร่างก๋ายของเฮาเนี่ย เอาไปใจ๊หยังได้พ่องนะ เอาไปใจ๊หยังได้พ่อง กะโหลงเนี่ย ใผมาไหว้พ่องนะ ปวด กึ๊ดบ้านกึ๊ดเมืองกั๋นเนาะ กะโหลงหัวควาย กะโหลงหัวงัวนี่ เปิ้นยังเอามาใส่ประดับประดางามอยู่ อันนี้กะโหลงหัวคนไหนเนี่ยมาใส่ เอ้ย ใผมันเข้าหอเข้าเฮือนน่ะนะ อัปมงคลกึ๊ดเนี่ยนะ เปิ้นว่านะ เหตุนั้นน่ะ นักปราชญ์ท่านจึงเปรียบเทียบคนตี้ประมาทโมเมาในชีวิตว่า นอกจากตี้จะบ่ทำประโยชน์นะประโยชน์ และก็คุณงามความดีแล้ว บ่ได้สร้างบุญสร้างกุศลแก่ตนเอง และก็สังคมโดยส่วนรวมแล้ว ร่างก๋ายอันเน่าเปื่อยนี้ก็จะมีกลิ่นเหม็นไปตี้น่ารังเกียจน่าโก๋ตวยแถมนี่นะ นี่แหละศรัทธาญาติโยมต้านผู้ฟังตังหลาย คนตี้ประมาทประมาทในชีวิตเนี่ยนะ โมเมาในชีวิต ในสิ่งตี้ชั่ว บางท่านบางคนนั้นก็เป๋นผู้ใหญ่ผู้โตก้าซ้ำไปนะ เบียดบังของหลวงก้านี่ เปิ้นบอกว่า ก็เต้ากับเปิ้นจับได้แล้ว ต้านก็ตุ๊บหม้อข้าวตั๋วเองว่ะนะ หื้อแตก อันนี้ก็บ่ใจ้ว่าจะ บางคนนั้นก็ขับรถขับลา มีฝีมือจะดีเก่ง ว่าอย่างนั้นเต๊อะนะ บางคนก็ประมาทขาดสติความยั้งคิด บ่พิจารณา ดื่มน้ำอมฤตไปตวยอะ ดื่มน้ำอมฤตไอ้เอื้อ ไอ้หน้าแหงนนะ ใส่เข้าไปหน่อย โอ้ เจ้าถนนเลยอะนะ ไปปอก็เสพยามาเข้าไปแถมอีกเนาะ แล้วก็ทำหื้อคึกคะนองตนเอง ผยองตน คึกคะนองผยองตนนี่นะ มีความประมาท ขาดความระลึกนึกคิดนะ กันว่าขับรถ กันว่ารถบ่จ๋นก็คว่ำก็ หรือว่าสะแหลบ กันบ่ต๋ายก็ป่วยใหญ่เนาะ เล่งบ่โตไอ้นะ เปิ้นว่านะ ก็ปาหื้อเถิงซึ่งความหายนะเน่อ ศรัทธาเน่อ คือความฉิบหาย เป๋นอย่างนี้ก็มีนะ บางคนนี่ เปิ้นว่าบางคนบางท่านหลงโมเมาเนี่ย หลงโมเมาในชีวิต ก็เอาทั้งยากัญชา ยาฝิ่น เฮโรอีน ผงขาว อันเป๋นของเสพติดอย่างร้ายแรงนี่นะ ผู้ใดประมาทแล้วก็ไปทดลองเสพแล้ว ก็ย่อมจะนำปาชีวิตไปในตางเสื่อมเสีย เต้ากับต๋ายทั้งเป๋นนี่ดอก หาความเจริญบ่ได้ อันนี้แหละศรัทธาญาติโยมตังหลาย ตี้ได้สดับฮับฟังพระธรรมเตสนาเรื่องธรรมเที่ยงแท้ คือธรรมตี้บ่ทำหื้อบุคคลต๋ายนะ ก็คือต๋ายจากความเจริญนะ ฟังแล้วก็ปอจะสรุปใจ๋ความได้ว่า ธรรมเที่ยงแท้นี่เป๋นอมตะธรรมเน่อ ก็คือความบ่ประมาทในชีวิต มีสติสัมปชัญญะระลึกนึกเถิงเกิด คิดอยู่เสมอว่าขณะนี้ เวลานี้ตั๋วเองก่ำลังทำอะหยังอยู่ กระทำผิดหยัง ประเพณี หรือว่าผิดกฎหมายบ้านเมืองอย่างใดนี่นะ ในเมื่อฮู้ตั๋วแล้ว เฮาก็ละเลิกความชั่วนั้น ระลึกนึกเถิงได้ก็รีบนะ กลับตั๋วกลับใจ๋เหียใหม่ กลับตั๋วกลับใจ๋เหียใหม่ ยังบ่สายเกินแก้ ยังบ่แย่เกินไป ก็รีบประพฤติปฏิบัติแต่สิ่งตี้ดี ตี้ชอบต่อไปนะ ตรงกั๋นข้าม เฮาบ่ได้ประพฤติปฏิบัติในสิ่งตี้มีศีลมีธรรม ตี้เฮาได้ประพฤติปฏิบัติแต่มีศีลมีธรรม บ่ผิดประเพณี วัฒนธรรม และก็กฎหมายบ้านเมือง ก็บ่ทำความเดือดร้อนหื้อแก่คนและก็สัตว์ มีเมตตากรุณา แล้วจุ่งได้ปฏิบัติดี หื้อดียิ่งๆ ขึ้นไปนะ ดีๆ ขึ้น ยิ่งๆ ขึ้นไป บุคคลใดถ้าได้คิด ได้ประพฤติ ได้ปฏิบัติตนตั๋วอย่างนี้ ได้จื้อว่าเป๋นผู้ตี้บ่ประมาทในจีวิตเน่อ นะ อันเป๋นหนตางแห่งความเจริญรุ่งเรือง แม้นว่าต้านจะอยู่ในโลกนี้ หรือจะมีแต่ความ ก็จะมีแต่ความเจริญรุ่งเรืองเนาะ เมื่อสิ้นจีวิตไปแล้ว ก็จะได้ไปสู่สุคติโลกสวรรค์ มีสวรรค์วิมานเป๋นอันประเสริฐตี้สูงขึ้นไปดังนี้นะ วันนี้ศรัทธาสาธุชนตังหลาย อันหมายมีเจ้าภาพตึงหลวงตึงหลายเนาะ ได้ปากั๋นมาพร้อมเพรียงเฮงหน้ากั๋นมาบำเพ็ญกุศล ทักษิณานุปทานนะ ได้ทำบุญกั๋นในวันนี้แล้วก็ขออนุโมทนา ได้สดับรับฟังในธรรมเที่ยงแท้นี่ก็ปอสมควรแก่เวลาเนาะ ในตี้สุดนี้ตุ๊ลุงก็ขออ้างเอาคุณพระศรีรัตนตรัย อันมีคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า และก็คุณงามความดีตังหลาย จะจุ่งดลบันดาลมาหื้อคณะศรัทธาญาติโยมต้านผู้ฟังตังหลายอยู่ตังบ้านตังจองเนาะ ประสบแต่ความสุขความเจริญเน่อ มีอายุหมั้นยืนยาว 120 ขวบเข้า วรรณะนั้นก็หื้อมีวรรณะผ่องผิว ผิวผ่องใสผ่องแผ้ว ดั่งพระจันทร์วันเพ็ญ ตี้บ่มีเมฆฝ้ามาบัง สุขะก็ขอมีความสุข สุขแก่กล้าทั้งใจ๋และก็ก๋าย พละก็หื้อมีพละก๋ำลังมากมาย ทั้งภายนอกและภายในเนาะ หื้ออยู่ดีมีใจ๋ ไปหื้อมีโจค อยู่ดี อยู่หื้อมีใจ๋ ไปก็หื้อมีโจคมีลาภ ผ่าแป๊ข้าศึกศัตรู หิมาก้าขึ้น หิปันมาหาปันได้เงินคำ เครื่องใจ๊ไหลมาเทมา นี่ นั้นจุ่งจะมีเตี้ยงแต๊ดีหลี แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว ธรรมบรรยายเรื่องอันธรรมเที่ยงแท้ก็จบลงไปเนาะศรัทธา โดยสมบูรณ์ว่าได้กึ่งนึ่ง วันนี้เอาแถมกึ่งนึ่งก็จบบริบูรณ์ จบโดยสมบูรณ์เนาะ ก็ขอขอบคุณเจ้าภาพเก่า มีเจ้าสมณะศรัทธา มหามูลศรัทธาตี้ได้กล่าวนำไปนะ ตลอดเถิงศรัทธาญาติโยมตังหลายทุกท่านตี้เปิ้นได้ฟัง ก็เอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว อยู่ดีมีสุขเน่อ เมื่อแลงบึดบ่าย 3 ตุ๊ลุงจะเอาธรรมหลวงตามูล อภัสโร ประภัสโรกั๋นเนาะ หลวงตามูลตี้เปิ้นอยู่ปู๊นอารามหนองเจริญ ธรรมจยะเจ็ดบั้ง นี่ บึดนะ เหอ ไปบึดหยังกำเดียวอะกา กำเดียวอะกา 5 โมงอะนะ ตุ๊ลุงอยู่ยาวจ๋นเถิง 6 โมงอะนะ วันนี้นะ ก็เดี๋ยวก็จะได้เข้าสู่รายก๋านเสียงธรรมแสงทอง เสียงธรรมรับอรุณอะ อาจ๋ารย์พระครูเปิ้นว่าตุ๊ลุงอยู่ยาวไปเถิง 6 โมง ถ้าเถิง 6 โมงแล้วก็เปิดโปรแกรมลิงก์สัญญาณวัดพระนอน วัดจอมผ่ออะ หลวงป้อพระครูปฏิภาณธรรมทินก็จะเข้ารายก๋านกั๋นต่อไปเนาะ แล้วก็ได้เอาสถานีวิทยุบนดอยนี่เป๋นแม่ข่ายเนาะ ส่งกระจายเสียงจ๋นเถิง 6 โมงแลงบ่นะ ถ้าประมาณบ่าย 3 โมงตุ๊ลุงก็ตัดเข้ารายก๋านสดต๋ามกำสถานีต่างๆ เปิ้นก็จะลิงก์สัญญาณไป เพราะเมืองฝาง แผวในเมือง แล้วแผวแม่แจ่มมากอะนะ ต่อจากนั้นก็เปิดไปแถมก่อนจะมี อย่างกิ๋นข้าวงายแล้วก็จะมีกับสถานีวัดห้วยตองสักอะเนาะ ต๋อนนั้นหมู่ตี้เปิ้นลิงก์สัญญาณเปิ้นก็จะเข้าสู่ภาคปกติของเปิ้นเนาะ ตุ๊ลุงก็จะเอาธรรมะใส่หื้อศรัทธาคนเฒ่าเฝ้าบ้านฟังกั๋นเน่อโลงเน่อ ฟังกั๋นเน่อ จะมีครูบาวัดพระบาท พ่อง ครูบาจุมพ่อง ครูบาอินทร์พ่อง เอ๊ะกะ โอ้ หลายอะ จะหลักหล่อมแหลมมาเตสน์ธรรมสดพ่อง กิ๋นข้าวงายแล้วพ่องจ๊า สมัยเมื่อก่อนนั้นได้เนาะ เตสน์ธรรมเนี่ย โอ้โห คนเฒ่าเปิ้นแป๋งอันเนี้ย เปิ้นนั้น เปิ้นมัดหอมจุกั๋นเป๋นหมู่ เป๋นหมู่โทรมานี่ โทร เอ้า โมเนอร์ โมเนอร์ ก็เป๋นก๋ำลังใจ๋กั๋นเนาะ เออ ก็เดี๋ยวกิ๋นข้าวงายแล้วจะป่อย เอาเทปใส่จ๊าเนาะ หรือว่าจะหล่อมแหลมมาเตสน์จ๊าเนี่ย อยู่ตวยศาลานี่ อยู่ตวยศาลา ก็ตึงไปไหนอะ ตุ๊ลุงเฝ้าเสา คนเฒ่าเฝ้าเสา เฝ้าดอย เพื่อนแท้จะดูได้สี่ครั้งนะ เปื้อนแต๊เฮาจะผ่อได้สี่เตื้อเนาะ ศรัทธาเนาะ อันนี้กำคมของอาจ๋ารย์ ตุ๊ปีณรงค์เฮานะ ปู้นน่ะ วัดทุ่งผึ้ง เปิ้นว่าจะผ่อได้สี่ครั้ง เปิ้นว่า นึ่ง ยามเมื่อเฮาจ๋น ยามจ๋นคือเฮาโดนไฟไหม้ น้ำท่วม ทรัพย์สินเสียหายพังทลาย เฮาจะได้หันว่า เออ ใผจะมีน้ำใจ๋หื้อเฮาผ่อพ่องจ๊า ใผจะมาจ้วยเฮาจ๊าเนี่ย ก็เวลา ศรัทธา เยียะไฟไหม้กั๋นเนี่ย เปิ้นจ้วยกั๋นลูก วันนั้นตี้ไฮดุงนี่ก็หันเนาะ บ้านไฮดุงเนี่ย ตำบลน้ำดิบนี่นะ ไฟไหม้บ้านเปิ้น โอ้ คณะสงฆ์เปิ้นเนาะ เปิ้นปิ๋นกั๋นนี่ ตึงไปในตึงไปนอก โดยมีเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง วัดพระพุทธบาทตากผ้า เป๋นตุ่นเป๋นประธาน อาจ๋ารย์หลวงพ่อท่านพระครูศรัทธาพิมล รองเจ้าคณะอำเภอป่าซาง วัดมะกอกเนาะ วัดมะกอกนี่ แล้วก็หลวงพ่อพระครูวิมลธรรมจารี รองเจ้าคณะอำเภอวัดสะปุงหลง คณะสงฆ์ตำบลก้า อปต. นะ มาหมดอะ ศรัทธา เปิ้นมีน้ำจิตน้ำใจ๋ โอ้โต้ สายไหนก็เป๋น 3,000 5,000 เนี่ย มาเป๋นน้ำใจ๋กั๋น นี่เฮาแล้งน้ำใจ๋ต่อกั๋นนะ ต๋าฝั่งตลิ่งพัง ต๋าฝั่งโยด น้ำท่วม น้ำทุ ไฟไหม้ไต่ลาม น้ำจิตน้ำใจ๋ตุ๊เจ้า บ่ละบ่ลืมทิ้งศรัทธาเน่อ ศรัทธาบ่ละบ่ขว้างกั๋นนะ มีน้ำจิตน้ำใจ๋แบ่งปันสุข มาตั้งแต่ยาสบู่ ยาสีฟันหมดอะ น้ำจิตน้ำใจ๋ปัจจัยก้าเนี่ย เอาเป๋นเบื้องต้นไปก่อน ไฟไหม้เนี่ยนะ ศรัทธา โจ๋รป่นเจ็ดเตื้อแปดเตื้อนี่ ย้ำเต้าไฟไหม้เตื้อนึ่งนะ โจ๋รมันจะเอาเสาเฮือนไปโดย มันก็เอาทรัพย์สินเงินทองแก้วแหวนแสนสิ่งนะนะ แต่ว่าไฟไหม้เนี่ยมัน โอ้ บ่เหลือหยังออกเนาะ อย่างหลวงพ่อไฟไหม้ตี้อันเนี่ย ตี้กุฏิหลวงพ่อนี่นะ เฮาถามหลวงพ่อมีหยังสำคัญบ้าง เปิ้นว่าพระเมืองฮอดว่ะ พระเมืองฮอดเนี่ย เป๋นรุ่นเก่าแต๊ๆ ด้วนในหมดโอ้ งาจ๊างแถมในแถม แล้วก็พระหยังบ่ฮู้ ก๊าเข้าเงินไปหลายแสนเหมือนกั๋นเน่อ ตี้ไฟไหม้หั้นนะ ก็แต๊ดเตียนวัตถุมงคลหั้นกำแล้วนี่ นาบุญนะ พระธาตุยังศักดิ์สิทธิ์อยู่นะ ไฟมันอุ่มนะ ควันมันอุ่มหมดอะ ตี้เตียนปื้นกุฏิน่ะ มันได้อากาศโอ้ มันปิดหมดอะ ศรัทธา กันเวลาไขป๋องนี่นะ โอ้โห กันมันได้ลุ่มนะ บุ้มเลยละ ไฟลุกแล้วมันเอาไฟนะ อำแต๊นอ โอ้โห ไฟนี่มันจะฮู้บาปฮู้บุญนะ กันมีน้ำบ่อป๋าเลี้ยงป๋าตี้หน้าโฮงน้อย ตุ๊ลุงก็ไปมีอะ โห มาเปิดน้ำก๊อกจ๊อกจ๊อกจ๊อก เอาเขาก็ โอ้โห หมู่ศาลาก็มุดไปหด มุดไปหดก่ะ มุดไปหด โอ้ ป๋าทองตุ๊ลุงเนี่ย พีชีพไปหลายตั๋วเน่อ มันติดน้ำปูไป เผื่อว่าไฟดับเนี่ย รถเอา รถน้ำ รถพ่นน้ำ รถอันดับเพลิงมาบ่ดี ระฆังจ้วยเนาะ เนี่ย เฮาบ่ละบ่ทิ้งกั๋นเน่อ ไฟไหม้ไต่ลามนะ ศรัทธาจ้วยกั๋นเนาะ แล้วก็สอง ยามเจ๊ง โอ้ ยามเจ๊ง เก๋าเจ๊งนะ ยามเจ๊งนี่ก็คือตาวในอะ หลวง ตาวในอะ กำยองนี่แปลว่าตาวใน ถ้าว่าเป๋นกำไทยนี่ ล่มนี่แปลว่าตาวโด ละลายแปลว่าใน ล่มละลายนะ คือหมดเนื้อหมดตั๋วนี่ เฮาก็จ้วยกั๋นนะ ยามเจ๊งนี่ล้มละลายนะ ล้มละลายตาวในอะ แล้วก็ยามเจ็บนี่ เจ็บป่วยเมื่อยไข้นี่ก็ต้องไปดูแลจ้วยเหลือกั๋นตลอดเวลาเน่อ เวลาเปิ้นเจ็บเปิ้นป่วยไปอยู่โฮงยู้โฮงยาก็ไปเยี่ยมเปิ้นพ่องเนี่ย อย่างตุ๊ลุงกับหลวงพ่อมานิตไปเยี่ยมแม่ปานี แม่ปานีก็ยังบ่ได้ออกเด้อนะ ศรัทธาโทรไปหื้อก๋ำลังใจ๋เปิ้นเน่อ อยู่โฮงยาเวียงหนองล่อง ลูกสาวคนเล็กเปิ้นก็เฝ้าอยู่หั้นน่ะนะ ก็วิดก๋านวิดงานเหมือนกั๋นเนาะ ป่วยนึ่งก็มันป่วยสองอะ มันก็ต้องผ่อก้อยดูแล เปิ้นก็อยู่ห้องโลมนั่นน่ะ หันตุ๊ลุงเข้าไปก็ไห้ ก็เป๋นธรรมดากั๋นเนาะ ไปเข้าไปหาเปิ้นจะไห้ว่าหยังนะ เปิ้นปีตินะ เปิ้นหันป้าเลิงก็ปีติ ตุ๊ลุงอ้าไปแอ่วหาคนเฒ่า เยี่ยมคนไข้ตี้โฮงยาป่าซางตี้หนองเจดีย์นี่ก็ต๋ามนะ ไปเยี่ยมไข้นะ ไปเฮ็ดเตียงเนี่ย ได้ไปไว้กู้เตียงอะ เฮ้ย ดูบ่น่ะ เปิ้นก็ฮู้จักหมดเนาะ ปันหอมปันหายเนาะ หน้าเป่งต๋าเป่งเนาะ โอ้ ปุกต๋าได้ออกแล้วแต๊ เนี่ย เปิ้นใจ๋ดีโดดสะดาม อยู่โฮงยามันบ่ใจ้โมนอะ เนาะ เอาคนตี้เฮาไปเฝ้านี่โมนก่ะ อย่างตุ๊ลุงไปเฝ้าตุ๊ปอมก่อนนะ ปวดหลับคนบืด บืดไปนอนบนเตียงบ่ดอก ปวดโตตกดึกมาเนี่ย หมอเนี่ยเอาอันครีมมาแล้วเอาหื้อผ้าเอาขึ้นไปแล้วเอาอัน เอาหยังกัดๆ น่ะ ยินกั๋นนะ เอามาฉีด เอามา เนี่ย แต่แตงครีมนะ โอ้ หมอบ่ใจ้นะ ผมขอ อัน ตุ๊บ่ใจ้เป๋นคนไข้นะ โอ้ เอามานอนอย่างบนนี่ เอาเดี๋ยวไปนอนลุมปื้นเตียงไว้นี่ ปวดหิมดีก่ะ คือจะแตงครีมเฮาละนี่ โอ้ เจ็บป่วยเมื่อยไข้ดูแล ผ่อก้อยดูแลกั๋น ไปเยี่ยมไข้ก็เหมือนกั๋นเน่อ ไปเยี่ยมคนโฮงยานะลูกนะ ไปอู้โมนจาหวานเนี่ยเปิ้น ใจ้พ่องไปปากฮ้ายใส่เปิ้น เอ้ย อย่าว่าหน้าหมอนซอกตอกบ่า หันมาหลายๆ หมด 3 วันเนี่ยกั๋น ฟุดโอ้ ใจ๋มันตกนะ ใจ๋มันตกนะ นี่ประกอบต้องหื้อก๋ำลังใจ๋ก่ะ โอ้ หน้าเป่งต๋าเป่งแต๊ กิ๋นข้าวลำนะ ปันหอมปันหายเน่อ อย่า พุกหื้อถ้าได้ออกโฮงยาแหละมันโมน อย่า เนาะ สะดาเนาะ สุดท้าย ข้อตี้สี่ ยามจากเนาะ คนเฮานี่เจ็บ ปินยินอุ่นเนาะ ล้มหายต๋ายจากเหมือนกั๋นหมด ก๋านตี้ว่าเกิดแก่เจ็บต๋ายนี่มันมีเหมือนกั๋นหมดเนาะ ใผจะไปหลอดขาบหลอดแสะไปตี้ไหน ว่าเปิ้นว่าโตเนาะ ยามจากนี่มันก็เมื่อว่าเฮาหมดลมหายใจ๋แล้วก็ทำบุญอุทิศกุศลไปหื้อนี่แหละ คือจะเป๋นเปิ้นแต๊ทุกประเภท คุณมีแล้วหรือยังเปิ้นแบบเนี้ยนะ ยามเฮาจากกั๋นต๋อนเป๋นย่อมเห็นน้ำต๋า ย่อมเห็นน้ำใจ๋ จากกั๋นต๋อนต๋ายย่อมเห็นน้ำต๋าเนี่ย เวลาเฮาหมดลมหายใจ๋มันก็ต๋ายเหมือนกั๋นหมด ใผจะไปอยู่ก้ำฟ้า ฟ้านี่อยู่ก้ำคน คนนี่มันอยู่ก้ำฟ้า คนต๋ายฟ้ายังอยู่ เนาะ แม้แต่พระพุทธเจ้าของเฮาเนี่ยก็ยังเข้าสู่นิพพานน่ะลุงเนาะ อายุ 80 พรรษาเนี่ย เปิ้นก็เข้าสู่นิพพาน คือต๋ายเหมือนกั๋นนะ ตุ๊เจ้ามีวันต๋ายเด้อ มีแต่มรณภาพนะ มันจะอมตะอย่างนั้นแหละ คือเปิ้นว่าต๋ายอะ มรณภาพไปว่า คุณมีเพื่อนแท้สี่ประเภท มีเพื่อนแท้สี่ประเภทนี้หรือยัง เนี่ย คือเพื่อนแท้จะดูได้สี่ครั้ง หนึ่ง ยามจน สอง ยามเจ๊ง สาม ยามเจ็บ สี่ ยามจาก เนี่ย สามยามนี่นะ สะดา เอาฝากไว้ ต่อไปก็เอาอันนี้มาอู้แถมกำ ว่าอู้ล้ำใจ๋ฮะ เอาลองซ้ำแถมกำลอง นะ เหตุสี่ประก๋านตี้พระพุทธเจ้าเปิ้นโปรดบ่ได้นะ ถึงแม้พระตถาคตจะมีฤทธิ์มากเปียงใดก็ต๋าม แต่ว่าก็มีสี่ประก๋านตี้พระตถาคตตี้ไม่สามารถตี้จะทำได้ หนึ่ง พระตถาคตของเฮานี่นะ พระพุทธเจ้าของเฮาเนี่ย บ่สามารถตี้จะเปลี่ยนแปลงวิบากกรรมของใผได้ ใผสร้างกรรมใดมาก็ต้องได้ฮับผลของกรรมนั้นนะ ต้องได้ฮับผลของกรรมนั้นโดยตนเอง ตี้ใผจะมาแตนบ่ได้ เนี่ย ก็กรรมนี่ กัมมุนา วัตติ โลโก กรรมใผกรรมมันนะ ศรัทธาญาติโยมตังหลายเนาะ อย่างตุ๊ลุงว่าน่ะ วันนั้นมันศีลใหญ่ศีลหลวงอะ โอ้ คนงานพม่าสองผัวเมีย ศีลเข้าวัสสาก็แล้วกั๋นเนาะ เกิดอาถรรพ์แต๊ๆ เนี่ย มันไปหันงูสิงอะ ผัวมันน่ะ ไปเต็ดคองูสิงปุ๊บ อี้น่ะ ปุตโต ปรากฏว่าผีนี่มันมีหมดน่ะเนาะ ผีงูสิงก็เข้าสิงแล้วก่ะ ฟังจื้อมันน่ะ ผีสิงเนี่ย ผีงูสิงเนี่ย ตุ้ยอย่างสิงเนี่ยเนาะ เข้าสิงเมียมันน่ะ ศรัทธา หันในคลิปนะ โอ้ ก็กดไปกดมาว่า จี้ไปตังหน้าแล้ว เดี๋ยวเลื่อยอย่างงัว โอ้ เลื่อยอย่างงัว ผัวเปิ้นนี่เปิ้นก็มาขุดทองบ้านเฮาเนาะ เปิ้นเป๋นพม่า แล้วก็ขี่รถถีบแล้วเอางูมาตวยว่ะ โอ้ งูสิงตั๋วจะใหญ่เฮ้ย แล้วโห เมียน่ะมันเต็ดคอเปิ้นหน่อยนี่ แล้วก็ผีงูนั่นน่ะ เป๋นงูเจ้าตี้ก็ไปฮู้เนาะ มาสิงเมียมันน่ะเนาะ เปิ้นหื้อขอขมากั๋นน่ะเนาะ ยกมือไหว้เมียมันก็งอบก็งอบอะ ผีงูนั่นก็ออกละ อีนั่นก็ลุกมานั่งโจโออะ บ่ฮู้เรื่องหยังสักอย่างอะ เอี้ยนะ ไม่เชื่ออย่าลบหลู่นะ ศรัทธานะ สัตว์เนี่ยมันมี มันฮักตั๋วกั๋วต๋ายเหมือนกั๋นหมด ขนาดควายก็มีผีอะเนาะ อย่างอาจ๋ารย์ยอดเปิ้นเล่าหื้อฟังนะ ตุ๊ลุงก็ฟังนะ อาจ๋ารย์ยอดอะ มันมีควายแม่ตั๋วนึ่งอะ จื้ออี่ต๋อยกั๋นเนี่ย จื้ออี่หยังนะ ปุโตเจ้ามันฮักว่ะ มันไถนาดี มันฮู้กำ มันจะได้ มันฮู้กำ มันมีลูกตวย อยู่มาวันนึ่งเนี่ยมันไปกิ๋นหญ้าตี้เปิ้นเอาพ่นหญ้าก็มันต๋ายอะ เจ้ามันบ่กิ๋นนะ เจ้ามันอุตส่าห์ไปฟังว่า บ่ขาย บ่ปาดหยังสักอย่างอะ เสียดายเนาะ แล้วทีนี้มันคืนมาเนี่ย มาแล้วว่ะ มันคืนมาเนี่ย มันมีไฟฟ้าว่ะ มันเปิ้นเล่าหื้อฟังนะ มันมาเห่าอะ เห่าหลอ เห่าหลอว่ะ แล้วควายตังในคอกนั้นก็ อันเปิ้นมัดไว้เนาะ มันนึ่งผัดไปผัดมาว่ะ ก็เดี๋ยวปรากฏอยู่ตี้หั้นเนี่ย หันคุมมุมคุมมุม เป๋นว่าควาย เจ้ามันหันใส่ว่า เออ อี่ต๋อย มึงต๋ายไปแล้วไม่ใช่เหรอ ว่ะ แล้วมันยื้อผ่อเจ้ามันอยู่นะ แล้วก็อันเจ้าของมันก็เลยหยิบก้มบีบมากะ ไฟฉายนะ จะบีบก้มบีบมันออกว่ะ เออ ก็อัศจรรย์เหมือนกั๋นเน่อ หัวเตียนปุ๊ดไปแล้วกั๋น ต่อยๆ เนี่ยก็ได้ว่ะ บีบก็บ่ออกว่ะ อ้าว ถ้ามึงต๋ายไปแล้ว มึงไม่ต้องเป็นห่วงลูกมึงนะ พรุ่งนี้จะทำบุญหยาดน้ำให้มึง ไอ้ว่ะ แล้วมันก็หว่ายหน้าเตียวออกไปว่ะ บีบก้มหอมกำแจ้งมาบว่ะ เออ ก็แปลกเหมือนกั๋นนะ ศรัทธานะ ไม่เชื่ออย่าลบหลู่เน่อ ผีโง่ผีควายก็มีหมด ผีมันกวักยังมีอ๋อ เนาะ มีชีวิตวิญญาณได้เดี่ย ผีมันกวักก้าอ่ะ ผีหมดนึ่งให้เขามีหมดอะนะ เตาไฟนั้นเป๋นป่าแฮวดูหลวง แม่นเออ แม่นเออหลวงโอน เตาไฟเนี่ยก็คือป่าแฮวนะ ก็ลองกึ๊ดผ่อก้า ควายขี้โต โง่ขี้โต กบขี้โต เขียดขี้โต ไก่ขี้โต ลุงหันหมดอะ แม่นเออ ฮะ ก็เออแหละ หลวงโอนเออลอ เนี่ย ขี้ชีวิตขี้วิญญาณลุงหันหมด ศรัทธาเนาะ เอาจีนเปิ้นมาใส่จีนตั๋วเนาะ เนี่ยนะ เปิ้นว่านะ ศรัทธาญาติโยม มันมีผีเหมือนกั๋นหมดอะ อันได้ไหว้ยกมือไหว้เมกั๋นนู่น ถึงจะอันผีงูถึงจะออกอะ ขออภัย แล้วก็งูนั้นเปิ้นหื้อเอาไปวัดมาว่ะ เอาไปหื้อตุ๊เจ้า ตุ๊เจ้ามันจะเอาไปแหมกิ๋นนะ เปิ้นว่าหื้อเอาไปทำพิธีเผาเอ แล้วพิจารณาผ่าอย่างเงี้ย ดู ต้องเอามาทำนี้กั๋นลูกนะ เปิ้นถึงจะอภัยอะเนาะ อภัยบ่อภัยบ่ฮู้ ไปฆ่าสัตว์วันศีลนี่ ศีลเข้าพรรษาซ้ำอะเนาะ ในคลิปนะ ศรัทธาเนาะ สอง ปัญญานะ พระพุทธเจ้านี่บ่สามารถตี้จะเผื่อแผ่ หรือว่าจะโผดเมตตาไปได้ ปัญญาใผปัญญามันนะ สองนี่ปัญญาให้กันไม่ได้นะ ต้องฝึกฝนเอาเอง ถึงจะเกิดปัญญาได้นะ ปัญญานี่นะ มีปัญญา ปัญญากับวิชชานี่อันเดียวกั๋นนะ มีวิชชาก็เหมือนกั๋น มีวิชชาเหมือนมีทรัพย์อยู่นับแสน จะตกถิ่นฐานใดคงไม่แคลน แม้นหยังก็ยังประทังตนอะ เออ แต่ก่อนนี่ เฮาเป๋นอะน้อย นักเรียน ป.2 ก็ฮะ นกกังเขนนี่มันมีในหนังสือโด มีในหนังสือแหละ เปิ้นสอนอะ ครูสุม อาจ๋ารย์สุม วังทิยองอะ เปิ้นสอนนะ เปิ้นสอนจั้น 2 ตลอดเนาะ อาจ๋ารย์สุม วังทิยองเนี่ยนะ โอ้ ใจ๋ดีเนี่ย คนแก่นะ เวลาจะบุบเฮาเนี่ย ผ่อ มันจะเติกใหญ่นะ จะฟาดเอานะ ตึงตี้กุ่นเฮาแบะ มันจะฟาดแฮง แบะเดียวนะ แล้วก็อันเปิ้นเล่าเรื่องนกกังเขนเนี่ยนะ ลุงมีก็มีนะ เอาเกินมาปาดเนี่ย แต่มีอยู่หั้นวันนึ่งเนี่ยแบบ ในตี้อ่านนะ ตี้ได้อ่านนะ มีเด็กเกเรคนนึ่ง เอาหนังสติ๊กมายิงเขาต๋าย ถูกกัดอกหมด มันเลี้ยงลูกมัน นกกังเขนเนี่ยนะ นกจีจีบเนี่ยกะเนาะ เออ ปัญญาของใผของมัน เออ เกิดมานี่เฮาสร้างบารมี สร้างปัญญา ปัญญานี่หาได้ยามเมื่อเฮามาเฮหาเอากะ หมั่นศึกหมั่นษา หมั่นฮ่ำหมั่นเฮน มันได้ปัญญาเนาะ แล้วก็สาม ความศิวิไลของธรรมะ บ่สามารถตี้จะ บ่สามารถสื่อตางภาษาได้ ความจริงแท้ในจักรวาลต้องใจ๊ปฏิบัติในหนตางเดียวนะ คือธรรมะต้องปฏิบัติธรรมเนาะ ศรัทธา พิสูจน์โดยความจริงนะ สุดท้ายข้อตี้สี่ ข้อตี้สี่เปิ้นว่า คนตี้บ่มีวาสนาเนาะ กับพระตถาคตจึงบ่สามารถเข้าถึงใจ๋เขาได้ พระตถาคตโปรดไม่ได้เนี่ย อันนี้มีสี่อย่างเน้อ โปรดไม่ได้ สี่อย่างตี้พระพุทธเจ้าโปรดไม่ได้ เป๋นกำคมออกจากเฟซของอาจ๋ารย์รัตภพ นรินโท วัดป่าอัมพวัน นี่ ตุ๊ลุงก็เอาของเปิ้นมาว่าอะเนาะ ศรัทธาเนาะ ยังมีแถมหลายอยู่เน่อ แต่ว่าเดี๋ยวนี้เถิงเวลาตี้ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญแล้วนะ ตุ๊ลุงขอประกาศข่าวสาร มีแผวมรรคมีองค์แปดมาเนาะ มรรคมีองค์แปด ก็เดี๋ยวก็ค่อยว่าในรายการต่อไปเนาะ ตุ๊ลุงก็จะเอาข่าวสารงานบุญมาประกาศหื้อกับครูบาอาจ๋ารย์นี่กั๋นเน่อ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญตุ๊ลุงก็ลืมไป วันตี้ 12 สิงหา มีแถมตี้นึ่งนะ ขอเจิญโฮมทำบุญทอดผ้าป่าสามัคคีในวันเฉลิมพระชนมพรรษา 12 สิงหา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ ก็เปิ้นจัดตอดกู้ปี๋ของคณะสงฆ์นะ สมทบทุนนิธิสงฆ์อำเภอดอยหล่อ อันนี้ระดับอำเภอเน่อ ทอดถวาย ณ วัดพระธาตุโขงขาว หมู่ 8 ตำบลสองแคว อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันปุธตี้ 12 สิงหาเน่อ เวลา 14.00 น. บ่าย 2 โมงเน่อ ทุกวัดเปิ้นแจกซองมาหมด ทุกวัดเปิ้นแจกซองมาหมด ก็เอาแจกศรัทธา หมายความว่าวันตี้ 12 สิงหานี่เปิ้นก็จะตอดผ้าป่าคณะสงฆ์ของนิธิสงฆ์ของอำเภอดอยหล่อเฮานะ อันนี้ระดับอำเภอเน่อ ตี้วัดพระธาตุโขงขาวเนาะ ศรัทธาเนาะ ก็ใผได้ซองก็ใส่ไปต๋ามนั้นน่ะเน่อ เปิ้นแจกซองตวยนะ ในวันตี้ 25 ตุลา 63 กฐินนะ ทอดกฐิน แล้วก็บรรจุดวงหฤทัยพระประธานในวิหารวัดม่อนห้วยแก้วเน่อ เปิ้นได้ตอด จะตอดกฐิน โดยมีงานบุญใหญ่เน่อ ออกพรรษาแล้วก็ 25 ตุลามาก่อน 25 ตุลามาก่อนเน่อ ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวังเนาะ เปิ้นแป๋งวิหาร เปิ้นปูตั๋วนอน เปิ้นปูปื้นวิหารตวยเน่อ ใผจะไปฮับก็ไปฮับได้ ตารางเมตรละ 500 บาทเน่อ ตี้วัดม่อนห้วยแก้ว อันนี้ประกาศ 12 สิงหาเหมือนกั๋นเน่อ 12 สิงหาเป๋นวันแม่ โดยประกาศบอกบุญ ขอเจิญจวนรวมทำบุญทอดผ้าป่าสามัคคีพืชผลทางการเกษตรกร จาวไฮ่จาวสวนเฮาเน่อ เพราะว่าสวนลำไยกั๋นเนี่ยเฮาแล้ว แล้วเฮาก็ตานในก้ำนี่นะ โมงก้ำลำไย ผ้าป่าลำไย สมทบทุนในก๋านสร้างวิหารของวัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็ต๋อนเมื่อคืนก็รวมฟังเตสน์ฟังธรรมของคณะสงฆ์ตำบลดอยหล่อเขต 1 นะฮะ คือหมายความว่าต๋อนก๋างวันนี่ก็ตอดผ้าป่า พืชผลก๋านเกษตร จาวไฮ่จาวสวน ทอดในเวลา 15.00 น. คือว่าบ่าย 3 โมงก๋างวัน ต๋อนบ่ายต๋อนแลงนะ ณ ตี้วัดไร่พัฒนาราม หนองผำเนี่ย ตำบลเดียวกั๋นเนี่ยนะโยม แล้วก็รวมฟังเตสน์พระธรรมเตสนา ธรรมสัญจรบวรร่วมใจ ของคณะสงฆ์ตำบลดอยหล่อเขต 1 เนาะ เวลา 2 ทุ่มตรง ก็ได้รับเมตต๋าจากท่านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโณ สำนักสงฆ์สันติสุข อำเภอแม่ริมเน่อ เปิ้นจะมาเตสน์นะ 12 สิงหาเน่อ พระอธิการสมชาย ธรรมทินโน เจ้าอาวาส แล้วก็ป้อหลวงกฤษณะ อนันต์ใจ ป้อหลวงเก๋เขาเนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูวิภาสวรคุณนะ เจ้าคณะตำบล แล้วก็พร้อมกับคณะสงฆ์ คณะศรัทธา ปากั๋นไปหลายๆ ฟังธรรมเมื่อคืน ธรรมะบันเทิงจากท่านอาจารย์สมศักดิ์ ปิยวรรณโณเนาะ ต่อไปก็วัดอินทขิล แม่ทาหลง วัดท่าศาลา วัดอินทขิล แม่ทาหลง ท่าศาลาสามัคคี ศรัทธาสามัคคี ตำบลป่าซางเน่อ คือวัดอินทขิลนี่เปิ้นแป๋งกุฏิหลังใหญ่ ศรัทธา ตุ๊ลุงเกยไปนอนหลายเตื้อนะ เวลามีก๋านมีงานก็ไปนอน ไปจ้วยงานเปิ้นกู้ปี๋กู้ปี๋ แต่ปี๋แล้ว ปี๋ตี้ผ่านมานี่บ่ได้ไป เพราะว่าโรคภัยโควิด เปิ้นจะมีก๋านเจิญจวนเน่อ ศรัทธาผู้ใจ๋บุญทุกท่าน โฮมทำบุญเป๋นเจ้าภาพปูปื้นกระเบื้องบริเวณเขตสังฆาวาสในวัดนะ ภายในวัด ใผจะเป๋นเจ้าภาพเน่อ ตารางเมตรละ 300 บาทนะ มีจ๋ำนวน 600 ตารางเมตรเต้าอั้นเน่อ จ้าก็บ่แตนเปิ้นเนาะนะ หรือว่าต๋ามเจตนาเนาะ ตี้วัดอินทขิล หลักเมืองป่าซาง ก็โดยท่านพระครูสุตตคุณวัฒน์ อาจารย์มหานิคมนะ นามสกุลเปิ้นวินยางเงือกนะ ปี้น้องหนองเงือกเนาะ อันนี้เปิ้นอยู่บ้านเดิมเปิ้นอยู่หนองโยงเบ้นะ อาจารย์มหานิคม แล้วก็ต้านพระสมุห์ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเฮานะ ก็เจิญกิ๋นเจิญตานกั๋นเน่อ ในวันตี้ คือวันตี้อะ ก็รวมทำบุญไปตลอดนะ เปิ้นจะปูโต๊ะนอนไปฮับเจ้าภาพได้ ต่อไปก็ขอเจิญรวมทำบุญ 12 สิงหาเน่อ ก็ 63 ขอเจิญรวมพิธีบรรจุพระบรมสารีริกธาตุ และก็วัตถุมงคลต่างๆ ตี้วัดดอนจันทน์เน่อ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า เพราะว่าคณะศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล เปิ้นได้สร้างพระธาตุเจดีย์ชเวดากองจำลองไว้เนาะ แล้วก็ในวันตี้ 12 สิงหานี่เปิ้นจะไปบรรจุหัวใจ๋พระธาตุ แล้วก็วัตถุมงคลต่างๆ โดยเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์ ภายในเนาะ แล้วก็คณะสงฆ์เฮา ภายนอกก็มีคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว คุณนงรักษ์ กิ่วแก้ว พร้อมกับบริษัทห้างร้านของเปิ้นน่ะ พร้อมกับคณะศรัทธาสายบุญต่างๆ เนาะ ปากั๋นไปเน่อ 12 สิงหา ไปปะกั๋นตี้วัดดอนจันทน์เนาะ พระครูปลัดณัฐพงษ์นะ ตุ๊ปี้นัทเขา ครูบาเดชเขา ตุ๊ลุงทอนเขาเนาะ ก็ไปปะกั๋นตี้หั้นนะ แล้วก็วันตี้ 25 วันพูกนี่ละเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจะไปกิ๋นไปตานเตียนเก้าวัดตี้อำเภอเวียงแหง โดยศรีพลอยประดับยนต์ อาจารย์เลิศพันธ์ พร้อมกับคณะคืนสีขาว เปิ้นจะไปตานเน่อ เก้าวัดตวยกั๋นนะ ศรัทธา ก็เกียมตั๋วกั๋นนะ เดี๋ยวนี้ก็ล้อหมุนแล้วก็ 4 โมงป๋ายแล้ว ศรัทธา ล้อหมุนแล้วไปปะกั๋นปู๊น ปั๊มน้ำมัน ปตท. แม่ริมปู๊นน่ะ ไปจุไปรวมกั๋นปู๊นน่ะนะ โอ้ รถเป๋น 60 คันปู๊นแหละนะ แล้วรถส่วนตั๋วทั้งรถปิกอัพทั้งนู้น เป๋นจะหลายเหมือนกั๋นเน่อ ปากั๋นไป ศรัทธาญาติโยม ไปเปิดหูเปิดต๋า เวียงแหงนี่นะ เปิ้นเป๋นคล้ายๆ กับแอ่งกระทะเหมือนกั๋นเน่อ นะ เปิ้น แต่ก่อนนี่เปิ้นก็อำเภอเจียงดาวนะ ศรัทธา แต่มันไก๋ไปอย่างกัลยาณิวัฒนากับอำเภอแม่แจ่มนี่กะ เปิ้นก็ไปตั้งแถมอำเภอนึ่ง มันก็เป๋นตี้ว่าธรรมชาติเดียนะ ไปผ่อเนาะ ช่องลักแต่งก้า มันจะเลยเปงหลง เปงหลงเนี่ยเป๋นบ้านใหญ่นะ ศรัทธา บ้านเปงหลงเนี่ย เป๋นปี้น้องไต แล้วก็ตังเวียงแหงเนี่ย โดยมากจะเป๋นปี้น้องไต กว่าลอยๆ เมอจ้าๆ นะ ก็ไปกิ๋นไปตานกั๋นเน่อ วันพูกนะ ศรัทธา เกียมไว้ ใผตี้ว่าแม่หลวงเขาเนี่ย ตี้ว่าขี้เมาโฮก้า เกียมยาไปนะ จะไปลืมห่อข้าวไปเหเน่อ เอาน้ำพริกตาแดงไปตวย อันนี้ก็วันพูกนี่เน่อ 4 โมงก็ล้อหมุนน่ะนะ แล้วก็วันตี้ 25 กรกฎานะ อาจ๋ารย์ต้าน พูกเหมือนกั๋นกะ เปิ้นจะตอดผ้าป่าตี้วัด เดี๋ยวตี้โฮงเฮียนบ้านดอย ดอยแดนนะ พระอธิการสุทัศน์ ธนัญชโย ตุ๊ปี้หลวงสมภารจากวัดดอยแดน พร้อมด้วยคณะศรัทธา เปิ้นจะไปตอดผ้าป่าตี้โฮงเฮียนบ้านดอยเน่อ ต้าน ผอ. นิมิตร ปัญญายองนะ ก็ไปกิ๋นไปตานกั๋น วันตี้ 23 คือแล้วนี่ก็แล้วไปเนาะ ทำบุญอุทิศถวายให้กับครูบาเจ้าอินตากตปุญโญ คือแล้วนี่ก็ฟังธรรมะบันเทิง คุณท่านได้จัดหลายเน่อ คณะลูกศิษย์ลูกหาของครูบาดวงดีวัดบ้านฟ้อนเป๋นเจ้าภาพ แล้วก็ 23 สิงหานี่จะเป๋นตี้ไหนก็รอฟัง เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เปิ้นก็จะได้ส่งไลน์หรือว่าโทรมาบอกตุ๊ลุงดำกำเนาะ อันนี้ก็ขอขอบคุณเน่อ หลวงพ่อเน่อ นะ วัดต้าจ๊างหนองล่องเปิ้นก็สร้างหอบูรพาจารย์ โดยมีเมตตาบารมีธรรมอาจ๋ารย์ พระบดิกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็มเขา ตุ๊ปี้เต่งเขาเนาะ เปิ้นก็แป๋งอย่างวิหารน่ะ ไม้สักทองกั๋นเน่อ ใผจะไปฮับเป๋นเจ้าภาพ กระเบื้องมุงหลังคาแผ่นละ 20 บาท ติดต่อได้ตี้ตุ๊ปี้เอ็ม ตุ๊ปี้เต่งเขาเน่อ ตี้วัดท่าช้างเวียงหนองล่อง ต้าจ๊างหนองล่อง สุพรรณาราม ตี้วัดพระธาตุดอยหล่อก็ตุ๊ปี้แอนะ ต้านพระอธิการจิต อนาลโย เปิ้นก็สร้างศาลาหอฉันเน่อ ใผจะบริจาคเหล็กปูนหินดินทรายก็เจิญได้เนาะ วันกับตองเหล่ายาวเหนือ ตุ๊ปี้แดงเขา ครูบาแอดเขา เปิ้นก็แป๋งวิหารเนี่ย เปิ้นแป๋งครอบพระเจ้าสมปรารถนา ใผจะไปเป๋นเจ้าภาพกระเบื้องมุงหลังคาก็แผ่นละ 20 ก็เจิญเน่อ ติดต่อได้ตุ๊ปี้แดงเขาเน่อ ม่อนห้วยแก้วก็ปูปื้นวิหารหินแกรนิโต ตารางเมตรละ 500 เอาละศรัทธา วันตี้ 8 ก็ป่อยป๋าเน่อ ป่อยป๋า โรงเรียนบ้านดงป่าหวาย โรงเรียนวัดดงป่าหวายนี่นะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวิภาสวรคุณ เจ้าคณะตำบลปิ่นเกล้าเป๋นประธาน แล้วก็คณะครูบาอาจ๋ารย์ ผู้ปกครองนักเรียนตังหลาย เปิ้นจะไปป่อยป๋าเปื้อก๋านกุศล ใผจะไปป่อยเป๋นเจ้าภาพก็ตั๋วละบาท หรือจะเอาเต้าอายุก็ได้นะ เปิ้นจะป่อยตี้หน้าวัดวังคำป้อม ต้าน้ำปิง หน้าวัดวังคำป้อม วันตี้ 8 เน่อ 8 สิงหาเนาะ วันตี้ 28 เหมือนกั๋น เปิ้นก็จะมีก๋านธรรมสัญจร ธรรมสัญจรบวรร่วมใจ๋ตี้วัดอันจอมแจ้งเน่อ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นจะไปบรรยายธรรม ต๋อนเมื่อค่ำยามคืนนะ ตี้วัดจอมแจ้ง ตำบลน้ำบ่อโหลงเน่อ แม่บุญปันเน่อ แม่บุญปันเขา แล้วก็ในวันตี้ 4 สิงหา วันตี้ 4 สิงหานี่ก็ธรรมสัญจรตี้วัดดอนจืนเน่อ คณะสงฆ์ตำบลดอยหล่อเขต 2 โดยมีพระครูปิยกิจปรีชา เจ้าคณะตำบลปิ่นเกล้าเป๋นประธาน พระครูมานัสสุทธิกร เจ้าอาวาส เปิ้นจะมีก๋านฟังธรรมสัญจรกั๋นเป๋นวันศีลพอดีกั๋นเนาะ ได้ฮับเมตต๋าจากพระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก เปิ้นก็จะได้เมตต๋ามาเป๋นองค์เทศน์เน่อ ตี้วัดดอนชื่น ตำบลเดียวกั๋นเนี่ยนะ ตึงสองงาน บ่ว่าจะเป๋นวัดไร่พัฒนารามก็ดี วัดดอนจืนก็ดี ก็ได้ฮับสายทานสนับสนุนจาก อบต. ต้านนายกว่าตี้ร้อยตรีสุรพงษ์ กาบวัง เปิ้นก็สนับสนุนงบประมาณมาตวยเนาะ ขอบคุณเน่อ แล้วก็ชมรมกำนันผู้ใหญ่บ้าน โดยมีป้อกำนันพูนทรัพย์ปัญญานะ พร้อมกับป้อหลวงบ้านกู้บ้าน เปิ้นสนับสนุนก๋านฟังเทศน์ฟังธรรมก๋างวัสสาธรรมสัญจร ตี้สองตี้ตึงสองเขตตวยเนาะ ชมรมผู้สูงอายุตวยนะ ก็ได้ฟังกั๋น ฟังน้ำฟังธรรมกั๋นเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายแล้วก่ะนะ จะเปิดสายแล้วเน่อ โทรกั๋นเข้ามา สายไก๋ โทรเข้ามาเลย 089 955 6506 นี่ กั๋นจบตี้นี่แล้ว ตุ๊ลุงก็จะไปต่อ 5 โมง ตี้คลื่นสีขาวแหมกำเนาะ อยู่ยาวจ๋นเถิง 6 โมง 6 โมงก็เชื่อมสัญญาณไปตี้วัดพระนอนจอมผอเนาะ เปิ้นก็จะได้เข้ารายก๋าน 6 โมงเถิง 7 โมงกั๋นต่อไป เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ป้าน้อยนะเจ้า ก็มีอะหยังอ๊อกว่าตายนะเจ้า ตายว่า ตุ๊เจ้าบ่ใจ้ผีโลง แต่จะได้สิกออกมา ผู้เถิงห้องนั้นโลงนะเจ้าเนาะ อันนี้กำถามนะเจ้า สมมุติว่าตุ๊ลุงหนานสิกออกมาเนาะ ก็จะฮ้องว่าหนานสนั่นนะเจ้าเนาะ อันนี้ก็มีความหมายนะเจ้า อะหยังอ๊อก ตุ๊เจ้าบ่ใจ้ผีโลง อยู่หื้อละสิกออกมา ผู้เถิงห้องว่าหนานโลงนะเจ้า กำวันละกำนะเจ้า วันนี้กำว่าหม่อนซอกซอกนะเจ้า ภาษาไทยแปลว่าหม่นหมองนะเจ้า ไหว้สาเจ้า เจริญปอน แม่น้อยกาดนัดเนาะ โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว ครับผม ไปตามฟัง เสาหินฝางอยู่ ฟังตั้งแต่แรก ฮะ ยาแก้ปากกระต่ายลำก่อน เสียเหลี่ยมตั้งแต่กับเสียเหลี่ยมคนเฒ่า เออ เรียกว่ายาแก้ลิ้นกะ เออ โอ้ มันเหมือนแต๊นี่ มันเป๋นแว่น เป๋นแว่น ไม่รู้ อย่างยาปิยาขางอะเนาะ เออ กำลังใจ๋ตุ๊ลุงเน่อ เออ ขอบคุณเน่อ ป้อน้อยเน่อ ครับ ไหว้สาครับผม ครับ ไหว้สา สาธุ สาธุ เสาหินเน่อนี่นะ ฝางมาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรี บุญศรี สร้างเล็งมาแล้ว เจ้า เจ้า นี่ว่าตุ๊ลุงไปแอ่วหาแม่ปานีโฮงยาปู้นนะ เออ เออ ไปกับหลวงพ่อมานิตจ้ะ เปิ้นเอารถมาฮับก่อน เพราะตุ๊ลุงมีรถนี่ มัน เปิ้นมาฮับก่อน อ๋อ รถไปแผวปู้กะเถิงแม่น้อยปะ อนุโมทนาตุ๊ลุงเน่อ เจ้าเขาอยู่ไก๋เมา ไปใส่ลำไยตุ๊ลุงจึงได้ไปแอ่วหากำแล้ว โอ้ ไปหยือไปใจ๊เปิ้นพร้อมกั๋นเน่อ เปิ้นก็บ่ได้ออกเตอ เออ เปิ้นมีจะโทรศัพท์ไป เออ โทรไปกะ โทรไปกะ เป๋นก๋ำลังใจ๋เนาะ เจ้า เจ้า แม่น้อยเปิ้นก็โทรไปแล้ว เจ้า ตุ๊ลุง ฮะ เออ เอ้ย ตุ๊ลุงนี่เจ็บหั้นใส่หั้น เจ็บนี่ใส่นี่ เป๋นบ่ล็อกก๊อกแก๊กอะ ตุ๊ลุงเด้อ แต่พ่องหลิ้นพ่องอั้นเนาะแม่เนาะ ถ้าจะมีแต่ตุ๊ลุงตี้ว่าผีควายมาอาลัย อันว่าสัตว์ว่าคนอาลัยหาลูกเนาะ มันอาลัยหาลูก มันมาแอ่วหาลูกมันน่ะ แม่นเนาะ ก็อันนี้อันฟังจากอันเนี่ยก่ะ อันตี้เปิ้นเล่าหื้อฟังน่ะ อาจ๋ารย์ยอดนี่ อาจ๋ารย์ยอดอะ แม่นเนาะ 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 เจ้าก็เกยฟังเนาะ ไล่ไปไล่มา ตี้ตุ๊ลุงบ่ว่างก็ฟังเน้อ ตุ๊ลุงเน้อ ตึงมันมือตึงย่างลำไยตึงได้โทรสัก กำ โอ้ เปิ้นฟังก็ดีใจ๋แล้ว เจ้า เจ้า ก๋ำลังใจ๋ โอ้ ตุ๊ลุง ขอบคุณแม่บัวศรีนักๆ เน้อ เจ้า ตั๋วแทนปี้น้อง ตุ่นผึ้ง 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 ตาลีวังผาง แม่ทาป่าซาง สุมาเน่อ เอา แม่เพ็ญ แม่บุญศรี เดี๋ยววางหูครับเน่อ วางสายครับ มาแล้ว แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าด้วยแสงไฟ สว่างจ๋าด้วยแสงธรรมเจ้า วันนี้เอาทำบุญเข้าวัดอีกแล้วเนาะ เอาเลย ข้อที่ 1 วัดความคิด ข้อที่ 2 วัดความดี ข้อที่ 3 วัดความดัน ข้อที่ 4 วัดความจำ ข้อที่ 5 วัดหัวใจ ข้อที่ 6 วัดสายตา ข้อที่ 7 วัดสังขาร ข้อที่ 8 วัดสันดาน ข้อที่ 9 วัดจ๋าตั๋วเก่า แล้วตุ๊ลุงเน้อ ข้อที่ 10 ตุ๊ลุงว่าไปเลย วัดหัวเข่า เจ้า วันพักเป็นกำลังใจตุ๊ลุงเน้อ ขอบคุณแม่เพ็ญเน้อ เจ้า ทำบุญเก้าวัด ตุ๊ลุงก็เลยจิบน้ำให้กำนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้วแม่พญา แม่จันเรือนใสมาแล้ว ฟังเจ้าละก้า จันเพชรนี่ โอ้ ตื่นก็เมื่อตุ๊ลุงยังเข้ารายการเตื้อ โอ้ ตื่นเจ๊าเหมือนกั๋นเน้อ แต่ว่าฟังจะดีลับละ มาเปิดสายแล้วว่ะ มันตึงอั้นน่ะ มันมีเป๋นวันน่ะ เตื้อเฮาฟังครูบาอาจ๋ารย์ก่อนน่ะ สะดุ้งตื่นเปิ้นมาเปิดสายว่ะ โอ้ อาหารจานโปรด อันแมงขี้ควายแก๋งใส่หน่อไม้กับผักละ แม่จันก็เกยได้กิ๋นก้า ลำนา เหมาะนา โอ้ อาหารปื้นเมืองเฮาอย่า ลูกเจ้ามากำเสพเป๋นคนเล่นคนเล่น ไปขุดนะ อันนี้วิถีชีวิตแต๊ๆ อะ อันใดตี้ขี้มันแล้วๆ อะ ได้นักเท่าไหร่ นั่นน่ะ นั่นน่ะ เอ๊ะ แล้วเดี๋ยวนี้มันมีในหมดได้แมงสี่ฮะ แต๊ มันมีควายจ้ะ มันมีตี้กิ๋นเนี่ยจ้ะ แต๊ มันมีตี้กิ๋น แต่สูญพันธุ์ไปกั๋นนี่ เมื่อก่อนนี่เฮาเอาโต๊ะตี้มันมีเขาน่ะแม่ ขีดดินปิ้นหองนี่ เอาจูนกั๋นนี่ เนี่ย เอาจูนกั๋นนี่ กันไผยกดังโต๊ะนั้นก้าน กันไผตากหงายยกดังโต๊ะนั้นก้านนี่ ใส่หัวเขากั๋นนี่โป๊ก แต่ก่อนนั้นมันมีควายหัวผู้เฒ่านั่น แต๊ก่า โธ่ มาดึง คนเปิ้นใหญ่เปิ้นเฒ่าเลย เฮาเป๋น 4 ปี๋ 5 ปี๋ ก็ว่าบ่าจะเปิ้นหมดอ่ะเมื่อก่อน มันเป๋นห่าคิงอี่บ่าจะกั๋นหมดอ่ะ เดี๋ยวนี้มันได้หันได้หูตาเนาะ น่าจะ เดี๋ยวนะ ผีควายก็มีว่ะแม่เนาะ มันฮักลูกมัน ผีงูสิงยังมีอ่ะ ผีงูสิงยังมี สิงเม้มันเหรอ ผีไก่เนาะ ผีไก่ขาวเนาะ มันอยากหลอก มา แม่นน่ะ แม่นน่ะ เมื่อคืนน่ะ แต๊ก่า อันนั้นควักมีชีวิตวิญญาณนี่มีเนาะ ผีควักอะ เอาผีควักมาลุงลอยอะ ถ้าเป๋นพญาก็เอาผีหมอนึ่งลงเนี่ย ผีหมอนึ่งเนี่ยนะ ผีหมอนึ่งแฮงเขานะ มีหมดอะ เดี๋ยวหายไปหมดอะ หายหมดอะ ไฟมันแจ้ง มันหายไปหมด ไฟมัน ไฟฟ้ามันแจ้งนะกะ อย่างนั้น เพราะนั้นนั่น อย่างนึ่งว่ามันไฟฟ้า มันก้านไฟฟ้านะ ผีบ่าเดียวอะ ตุ๊ลุงนี่ ชัดเจนดีเนอะ ตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ เจ้า สาธุ ผูกฟ้ากันแล้วเนาะ นั่นเนาะ แม่จันเรือนใสเวงต้ากานนะ เจริญปอน เจ้า ไหว้สาตุ๊ลุง อ๋อ อันนี้เมืองฝางมาละ มอ มอ เจ้า ขออนุโมทนาสาธุเด้อ ตี้ได้ไปตามเฮียน แม่ปราณี มณีจร เจ้า เจ้า ให้ก๋ำลังใจ๋นะเจ้า มอ มอ ขี้เหล็กเนาะ เจ้า ขี้เหล็กกับตาตุ่มนี่อันเดียวกั๋นนะกะ ภาษาเดียวกั๋นนะกะ ต้นตุ้มเหมือนกั๋นเนาะ อย่างนั้นแม่จันนวลกะ อันมันศรัทธาวัดเดียวกั๋นนะกะ เจ้า ศรัทธาวัดเดียวกั๋นเจ้า อ๋อ ถ้าใครตี้ไหนก็ไปชวนกั๋นนะกะ อะกะ ปู้นเนาะ แต่ปะกั๋นก็ 12 กันยาปู้นเนาะ 12 กันยาเนี่ย ไปปรากฏตั๋วก ำ เจ้า ขอบคุณแม่ปราณีเน่อ เจ้า อันนี้ตั๋วแทนแต๊ๆ มากู้กำติดกู้กำเน่อนี่นะ อ้าว เจริญปอน สายต่อไป ครับ ไหว้สาตุ๊ลุงนะครับ เออ น้องเบลอะ บ้านป่าเปอะครับ โอ้ ปี้หนานป่าเปอะ หายไปมึนนี่ โอ้ โอ้ เราครับ เออ แต่ก็ฟังอยู่กะ ครับผม อ๋อ ฟังชัดเจนดีบ่เนาะ ชัดเจนดีครับ ดีกะ ดีกะ โทรมาพ่องกา ครับผม ป่าเปอะนี่มันอยู่ใก้กับเวียงกุมกามอะเนาะ แม่นแล้วครับ อ๋อ ฟังไปติ๊กๆ เน่อปี้หนานเน่อ ขอบคุณเน่อ ครับ แลงบึกก็ฟังแถม สาธุ สาธุ โธ่ อีกอันคนฟังเก่าเฮาเนี่ยมันก็ใค่หายไป สเต็ปไปก็ท้อ มันโทรบ่ติดนะ ตุ๊เอ้ยนะ พลังเงียบก็มีหลายเนาะ เจริญปอน ไหว้สาตุ๊ลุง แหม มาแล้ว พ่อบุญตัน พ่อบุญตัน ฟังเดี๋ยวนี้นะ บ่หลับบ่นอนนะท่าน วันนั้นก็ ฟังแต่เจ๊าเลย พ่อบุญตันป่าไร่ อึดใจ๋ได้โทร เต็งโทร โทรมากะ เอาฟังม่วนนะ เออ เอารุ่นนี้เปิ้นโทรมานะ บึดตังนึ่ง บึดตังนึ่งโทรมาไอ้น่ะนะ เมืองฝางก็โทรมาเหรอ ม่วนเหมือนกั๋นนะ ตุ๊ลุงนี่ม่วน ฟัง เขาฟังตุ๊ลุงม่วนนะ อันน่ะ เออ ตุ๊ลุงก็อันน่ะ ติ๊กๆ อันนี้ ถ้าอู้อันนี้น่ะ เดี๋ยวเยอะ เหลือจะหลายอยู่ เดี๋ยวก็ตัดต่อชั่วโมงตี้ 3 เอากะ ได้แตนท่านอาจ๋ารย์พระครู ต๋อน 5 โมงเถิง 6 โมง 6 โมงก่อน เมาเลยวันนี้จะได้ เออ เออ เมายาวจ๋น 6 โมงปู้นน่ะ เป๋นเวลาหมดอะ แต่เอาเทปใส่นะ วันเปิ้นจะปิดตังลุ่ม เออ จ้ะ ขอบคุณเน่อ สา ป้อบุญตัน ป้อเลี้ยงบุญตัน ป่าไร่ เจดีย์สามยอด วันนี้จะได้เอาตำบลในปิ้นแม่ข่ายส่งเน่อ ส่งสถานี เปิดวันค่ำเลยนะ แล้วก็ 3 โมงตุ๊ลุงก็แต๊ดเข้าสัญญาณในกำ แต๊มดีกิ๋นข้าวงายแล้ว แต่มาติดธรรมไปฮู้ ไปฮู้ให้มันได้ เอาใจ๋คนเฒ่าเฝ้าบ้านเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว อันนี้ปี้น้องดงฤๅษี แม่เอื้องไพร เอ๊ะกะ ดีละ ดีละ เจ้า ขอบคุณตี้จ๋ำได้เจ้า ได้ตลอดเลยอะ เออ เจ้า อันนี้โทรหลายวันแล้ว แต่ว่าก็โทร อ๋อ อันแคปน่ะ ฮะ แคปน่ะ แคปนั่นน่ะ อ่อนเดียวมันจะฮู้จักเหรอ โอ้ ฮู้จักอะแม่ ฮู้จักละ เนี่ย อัน เออ แล้วบ้านเฮาวันลาวมันก็เกิบนี่นะ เกิบกะ เกิบ อันนี้มันแคปนี่มันภาษายองไปดอก เออ นั่นกะ แล้วมันยังว่ากั๋นอยู่นะ ละอ่อนก็ฮู้จักอยู่ ตังแม่สุพรรณเขาคือว่าหยังอะ ตุ้ม ตุ้ม มันหยังวะนะ อันนั้นไปนำแบบเว้ย ตังบางทีนะ เจ้า ตุ๊ลุงอันแม่ศรีเนี่ย โอ้ แต่ก่อนแม่ก็ได้ โอ้ มันนะเนาะ ลำนะ โธ่ เจ้า ก่อนไปอะ เออ อันแต่ แล้วบ่าเดี่ยวนี้คันมีมันจะไปกิ๋นกั๋นบ่ ฮะ บ่าเดี่ยวคันมีจะกิ๋นกั๋นบ่นี่ อ่ะ คนเก่านี่กิ๋นอย่างละอ่อน เดี๋ยวนะ มันกิ๋นเนาะ จ๊ะ เออเนาะ เออ มันละดิจะกั๋นก่ำก่อนนี่ อาหารโปรดกำแล้วแล ปุโธ่ เจ้า เออ ลูกมาก็ไป เออ นั่นกะ เอาแกบเถ้าอย่างนี้ใส่อันก๊อกไปนี่ เออ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณเน่อ แม่เอื้องไพรชัยยอง อันนี้เปิ้นอยู่ดงฤๅษีเน่อ ดงฤๅษีก็บ้านโฮ่งเน่อ ศรัทธาเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า บ่ได้ไปสักกำ อ๋อ แม่จันติ๊บ แม่จันติ๊บ เจ้า มาแล้ว ได้ไปกับอันพระครูสักกำ ไปไหน อันไปอันน่ะ วันตี้ 5 เนี่ย เออ ตุ๊ลุงก็ยัง ตาเตียนน่ะ ตุ๊ลุงก็ทันได้เฝ้าเสานะ ได้ไป บ่ได้ไปหมดนะ เปิ้นว่าได้เฝ้าเสาไว้นะ เพราะว่ามัน เออ เอาหน่วยเหนือว่านะ ลูกพี่สั่งมานะ อ๋อ นึกว่าเปิ้นไปแล้ว ท่านพระครูวิกรม เออ เปิ้นไปวันพุธอะ ไปวันพุธ ไปวันพุธอะ เออ 4 โมงรอบหมุนอะ อ๋อ ก็มาเลี้ยงบัวผินเปิ้นอัน ญาติเปิ้นบ่สบาย ฮะนะ เออ เปิ้นก็ไปอยู่ก้า เปิ้นบ่ไปแล้วอะ เออ ญาติเปิ้นบ่สบายนักอะ ว่าเปิ้นก็โทรมาหาตุ๊ลุงนี่เหมือนกั๋นนะ เปิ้นว่าจะซื้อแคปไปฝากเน่อ ไอ้หว่า ว่าเปิ้นโทรมาหลังไมค์นะ ก็ตุ๊ลุงก็ยัง 25 อยู่เนี่ย เออ พูกอะ 25 อีกอะ พูกอะ 24 วันเนี่ยเนาะ เปิ้นไปวันเสาร์อะ เจ้า เปิ้นไปวันเสาร์ วันนี้วันเสาร์อะ พูกอะ วันนี้วันศุกร์เนาะ วันนี้วันศุกร์อะ วันนี้วันศุกร์อะ พูกวันเสาร์อะ เออ นั่น นั่นนี่ เจ้าก็วันนี้วันเสาร์ นั่นนี่ เออ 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 เป๋นหยัง เป๋นหยัง พูกวัน วันนี้วันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วยเนาะ อ๋อ อ๋อ เออ ว่าถ้าไปก็จะโทรมาหาเลยอ่ะ ไปอยู่กะ เตรียมน้ำพริกน้ำผึ้งไว้ดีแล้ว เออ นั่นกะ ก็ไปปิ้นนะก็ เจ้า โอ้ ขอบคุณแม่จันติ๊บหลายๆ เด้อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ฝากกราบนมัสการหลวงพ่อโตยนะ ตี้วัดเกตการาม เปิ้นฟังตุ๊ลุงอยู่ เจริญปอน กราบนมัสการต้านเจ้า อ๋อ หลวงพ่อมานิต แม่นกะ ก็ได้แคปกะ ขึ้นไปกำก่อนเด้อ แคปนี่นะ เบอร์ 11 อย่าแคปอะ อันตังแม่สุพรรณเขาไป ว่าไปทำหยังนะ บัดนี้หยังก็ลืมไปละ ลูกกะ กว้านกะ หยัง เออ น่ะ เกี้ยกะ เจ๊กคุณว่าเกี้ยไอ้เนาะ ก็แคปอะก่อนอะ ก็แก๊บเนี่ย เปิ้นเอาใส่ตะก๊อกแก๊บ ก๊อกแก๊บ อันนั้นนี่เป๋นอัน ไม้กะลานี่ อันโก๋งเป้านี่ เปิ้นเอาไว้ยำอะ ตังปี้หนาน ตังปู่ข่าเปิ้นว่านะ เอาไว้ยำอะ แม่น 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 บ่อย่างเฮาอันโนดฝาเท้าอะ แม่น ไม้ฮาวอันนี้ ถ้าเฮามีแวง เฮาก็หัวแวงหั้นนะ เปิ้นยำลุง ซ้ายขวา ซ้ายขวานะ งุ่มไปตางหน้าให้หน่อย เอ็นมาตางหลังให้หน่อย งุ่มไปตางหน้าหน่อย มาตางหลังแล้ว โอ้โห สมาเตอร์ มันม่วน กระจกขึ้นเดี๋ยวหลังแอวๆ หมดอะ ติ๊ด ติ๊ด ติ๊ดนะ กะเรื่องเป้านี่นะลุง ครับ โอ้ เอาเนี่ยเป๋น เอาเป๋นยาปากนี่ อย่างเดี๋ยวนี้เปิ้นไปนวด นวดแผนโบราณเนาะ เอาข้อนี่บ่ดีรำคาญนะ ซึ่งเฮาใส่อันได้เต็มตี้ชัดเจนเนาะ เฮาก็เยียะไปนะตุ๊ลุงเนาะ นั่นน่ะ ก๋วยเตี๋ยวม่วนนะตุ๊ลุงเนาะ เดี๋ยวผมก๋วยเตี๋ยวออกบิณฑบาตเนี่ย ม่วนนี่แล้วย่ำเส้นหินห้องแอร์ ต้องสะดุดห้องเนี่ย อ๋อ ถ้าโอ้ เดี๋ยวว่าวันศีลเดือนหน้าเนี่ย 12 อะ 12 สิงหา ไปแย่มาฮับเด้อเนอะ ฮะ เออ 12 สิงหาเนี่ยไป เออ เอาตาลิโยมาฮับแล้วเราไปด้วยกั๋น เออ ตาลิโยไปแน่ สายเหนือนะ เออ ไหว้มาฮับ อย่าเฝ้าวัดเลยอะ ไหว้มาฮับด้วยเหรอ เออ มานอนด้วยผมเฮ้ย มันจะตางเดียวกั๋นนี่เนาะ มัน โอ้ ลูกนี่ไปกำเดียวก็เถิงชั่วโมงก็เถิงว่า บ้านอันของท่านพระครู อันอภิวัฒน์นี่นะ พระอาจารย์เนี่ย ข้ามเลยนางแก้วก็เป๋นเขตเวียงป่าเป้าแล้ว วัดชอบ วัน 10 รอบก็ได้นี่ ขับรถนะ ไปปิ๊ก ไปปิ๊ก ให้ได้ก็วันตี้ 12 ถึงได้ไปฮับกิจนิมนต์ในสเตีย ตึกวันตี้ 8 เด้อ เฮาจะไหว้เนาะ แล้ววันตี้ 28 เนี่ย มันเดี๋ยวนี้นะ สรุปวันพุธวันนี้เนี่ยจ้ะ ที่วันพระราชสมภพของพระเจ้าอยู่หัวรัชกาลปัจจุบันนี่นะ มันตัดวันศีลพอดีจ้ะ 28 วันศีลพอดีอะ แล้วตางปู๊นเปิ้นมีกิจกรรมเกี่ยวกับของพระสงฆ์องค์เจ้าตี้ไปสวดไปหยังตางอำเภอก่อ ก็มีนะกะ เหมือนนั้นมันตัดบ่ายโมง มันได้เสร็จแล้วจ้ะ เรากำนันเปิ้นประกาศพอดีก็ ผมได้ฮับหนังสือจากเลขาเจ้าคณะเปิ้นมอบให้เจ้าสำนักนะ เปิ้นอ่านให้ผมฟัง ผมถึงเปิดทัดจื้อของเจ้าสำนักนะ เปิ้นว่า เออ วันตี้ 28 เวลา 13 นาฬิกาเนี่ย เฮาได้ขึ้นไปวัดสะเก็ดก่อนเนาะ 13 ก็คือบ่ายโมงอะตุ๊ลุงเนาะ ไปสวดอยู่ปู๊นเนอะ ถ้าตอนแลงเฮาก็มาสวดตี้วัดเฮา แล้วก็ทาสัตว์มาสวดด้วยกั๋น ถวายเงินกับในหลวงนี่นะ ต้องฟัง อันนี้ไปตางใดเนาะ ไปบิณฑบาตอยู่เนาะ ฟังตุ๊ลุงเทศน์สบาย เออ ก็ดี ก็ดี กิ๋นข้าวงายแล้ว จะเอาเทปใส่ ยินดีเด้อ ครับผม สาธุ โอ้ บุญรักษา สาธุ สาธุ หลวงพ่อมานิต โอ้ เข้ามาใหม่เด้อ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุแก้ว ศิลาพรเน้อ อ๋อ ฟังตุ๊ลุงกั๋นมาแต่เจ๊าแล้วเน้อ อ๋อ เจ้า ศิลาพรเนาะ ศิลาพร เจ้า กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน้อ ติดต๋ามตลอดเน้อเจ้า ขอบคุณแม่สุแก้วหลายๆ เน้อ เจ้า กราบไหว้สา ฟังไปติ๊กๆ เจ้า วันนี้ฟังยาวปู๊นน่ะ เถิง 5 โมง โอ้ วันนี้จัดยาวไปเลยแต๊ เออ อ่ะ ก็เดี๋ยวก็พักให้ค่ำนี้ 4 โมงก็กิ๋นน้ำกิ๋นหนอง เตียวไปเตียวมาออกก๋ำลังให้หน่อย เนาะ ยืดเส้นยืดสาย ชั่วโมงตี้ 3 ก็มา เอาธรรมหลวงต๋ามูลมาเตสน์นะ เจ้า จะยะตังเจ็ด เจ็ดบั้ง ตังปี้น้อง เจ้า เพราะว่ากั๋น 5 โมงนี่ กั๋น 5 โมงเนี่ย ปุ้นว่ามันไปตังแปตังน่านปุ้นโอ้ เปิ้นออนไลน์ไปตังปุ้นอะ พะเยา เจียงฮาย ดอกคำใต้ เจ้าก็ฟังอย่างเพลงอย่างเนี่ย ดอกคำใต้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณมาแถมแล้ว เอาแต่กิ๋นน้ำ เอาเลย เอาเลย โอ้ นักปราชญ์เฮามาละ เจ้า ต่อวันนั้นเนาะ เอา เจ้า สิ่งไหนตี้บ่ดี ญิงจักเก็บมาเล่า บ่ดีด่าหมาเห่า บ่ดีเป่าหูบอกไฟ บ่ดีไก่ปี้ไก่น้อง หื้อมีเปื้อนป้องตี้ดีหลายๆ บ่ดีไปฟ้องเจ้านาย บ่ดีโวยวายเกินเหตุ บ่ดีอู้กวนธรรม พระสงฆ์องค์คำเปิ้นเตสน์ บ่ดีไปโลภเหตุ บ่ใจ้ของเฮาแต๊หนอ โบราณว่าไว้ บ่ดีเอาผ้าเหลืองปกต่อ บ่ดีไห้เป๋นหมอ บ่ดีไปขอเป๋นแก่ บ่ดีแห่เลี้ยงเป็ด บ่ดีจ่อมเบ็ดเลี้ยงแขก มันบ่ใจ้ปอแดก แบกตำไม้เลี้ยงเมียน บ่ดีต๋ามเตียนแข่งฟ้า บ่ดีปากกาหาเสียง บ่ดีไปผิดไปเถียง ปิดต๋ามารดาป้อแม่ เจ้า อี้ละนะเจ้านะ โอ้โห ขอบคุณหลายๆ เน่อ เจ้า แม่สายพิณ เดี๋ยวสายอื่นเปิ้นจะเข้านะเจ้าเนาะ โอ้ ก๋ำลังใจ๋ทุกคนเน่อ วันเล็กวันน้อย เจ้า เดี๋ยวถ้าโอกาสหน้าก็ต่อแหมใหม่นะเจ้าเนาะ พุกเนี่ยก่ะ พุกก็มาเจ้าอยู่ เกียมทาไว้ เจ้า ขอบคุณเน่อ โธ่ แม่จันเขา แม่บุญศรีเขาว่า โอ้ย เปิ้นเนี่ยมาเก่งล้ำเลยนะ แม่บุญศรีสังเหล่งเขานะ อันนี้ก็เป๋นนักปราชญ์ไปทั้งอย่างนึ่ง ไปตังจ้อยตังซอ ซ้อมก่อนนี่มันโมนเนาะ สาระจ้อย จ้อยก้า ซอก้านี่ ค่าวจ้อย หยังต่างๆ เนี่ย มันเป๋นวรรณกรรมตี้ว่าต้องได้อนุรักษ์ฮักษา อย่างเป๋นซ้อม ซ้อมก่อนก็เหมือนกั๋น อย่างซ้อมก่อนนี่เปิ้นจะซอหาซอถอยดู สักวันก็จะซ้อมฟัง เจริญปอน นมัสการครับ เออ ต้านใดจ๊ะ สกิครับ อ๋อ ต้านอาจารย์นิพนธ์กะ ประภัย ประภัย ฮะ โอ้ ตุ๊ปีอะ ตุ๊ปีสมเพชรเนาะ ครับ โอ้ ไหว้สา ไหว้สาครับเน่อ ตุ๊ปีครับ ฟังแต่ตี 2 แล้วนี่ โอ้ เปิ้นตื่นเจ๊าหอ โอ้ มาแล้ว แล้วครับ เออ นี่ม่วน นี่ม่วนดี ตุ๊ปีสมเพชร วัดป่าไผ่บ่อทอง แล้ว ตุ๊เอ้ย อัน ตื่นละ โอ้ ตื่นเจ๊า แต่ก็มานอนบ่หลับอะเด้ อันก็มันตื่นมาก็ ครับ ผมมันเหมือนเปิ้นนะ ก็ตื่นมาก็เป๋นว่ามืนต๋าอย่างนั้น ผมตี 2 นะครับ ทุกวัน นะ โอ้ ผมได้ตี 1 ป๋ายอะ วันตี้ตื่นมานอนบ่หลับนะ ปอแต่ 11 โมงอะ ยังบ่หลับ แต่ว่า เออ ก็ยังอั้นเนาะ ครับ มันตื่นแปลกแน่นอน มัน ผม 3 ทุ่มไปเตสน์ใน 2 ทุ่ม 3 โอ้ มันขึ้นแล้วนี่ไปเตสน์กะ ออกงานตึงวัน โด ตึงวัน โอ้ย เป๋นตี้คอยแต๊ ผมเนี่ยมันจ่างเตสน์ได้นะ วันตี้ 12 ตุ๊ลุงจะมานอนนี่นะ เออ ไปแล้ว 11 ผมต้องไปนอนปู้นละ ตี้วัดดอนจันทน์ สัตหะไปละ อ๋อครับ ไปนอน บ้านพระนอนฮอมบุญเนาะ เออ นั่นกะ ฮอมบุญนี่เปิ้นก็จะไปตวยหากำลุนกะ เจ้าอุลินเปิ้นได้ว่าเอารถมาฮับเลยอะ แต่ไปตวยกั๋นได้เลย ผมก็จวนป้อไปนะครับ โอ้ ไปกะ ไปกะ เอาหลวงพ่อไปตวย นวลตาลิโยนะ อ๋อ หลวงพ่อป้อน้อยโนนนะ ครับ อ๋อ ก็ขับรถผมมาได้เป็น 7-8 ปีนะครับ โอ้ ดีกะ ดีกะ เอาของดีไปหื้อตวยเน่อ มันจะหยังล่ะ คือว่านิทานกับหยังกะเผยแผ่กะ เข้าห้ามกำคือนักเทศน์จ้ะ เอามาเผยแผ่นั่นเองกะ วันนี้เข้าท่า อ๋อ วันนี้เข้าท่าดีเนาะ เก็บตก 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 เออ เก็บตกหันหน่อยนี่หน่อย อันนี้เอามาอู้มาจ๋า ชอบของขม ชมเด็กสวย เออ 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 ช่วยพระศาสนาบ้านของเก่าเล่าความหลังมันนี่สุดยอด โอ้ ตุ๊ปีก็ โอ้ นักปราชญ์เน่อนี่นะ ครับ ขวัญใจผู้สูงอายุนะตุ๊ โอ้ แต่กะ ครับ มีโอกาสใกล้ๆ ก็ ครับ ช่วยเหลือเฟื่อฟาย ใจกันไปครับเนาะ ครับ ครับ โอ้ ครับผม ครับ โอ้ ไหว้สาตุ๊ปีเน่อ ครับ สาธุ สาธุ โอ้ วันนี้เป๋นนาบุญเน่อ ได้ฮับเกียรติ ได้ฮับเมตต๋าจากตุ๊ปีสมเพชร วัดป่าไผ่บ่อทอง นักเทศน์เสียงทองเน่อ แห่งดอยสะเก็ดเน่อ ศรัทธาเน่อ เจริญปอน เออ เจริญปอน อ๋อ เน่อญาติโยม อันนี้ตุ๊เจ้าหัวดำ ไอ้ลื้อโหลมาแล้ว หายหน้าหายต๋าไปนี่ โอ้ บ่ได้หาย ฟังอยู่เน่อ อ๋อ ดีก่ะ คนบ่ใค่ตันเปิ้นเฮ้ย เออ ใค่ตันเปิ้น หยังก็เกือบๆ ซอกๆ หยัง ฮะ เจ้า เออ เจ้า บ่แคบเนี่ย ตางภาษาเนี่ย แม่สุพรรณว่าหยังก่อ ตางบ้านเตี้ย เออ แคบ แคบ เออ หยัง เกือบฟองน้ำหยัง เออ อ่ะ ก่ะ แคบกีบเนี่ยก่ะ แคบกีบเนี่ยก่ะ กีบน่ะ แต่ผมว่า ผมนี่ครับ ผมมันก็ใช้ซอก เออ เนี่ย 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 ซอก เนี่ย แม่สุพรรณว่าน่ะ คนเฒ่าบ่เก่าว่าอีกแล้ว กำบ่เก่าน่ะเนาะ บ่าเนี่ย ใส่ซอกหรือมามายังคู่นี่บ่า เออ มันเฉพาะถิ่นเนาะ มันถิ่นไผถิ่นมันได้ เออ ถ้ามันเปิ้นแต่งตั๋วเนาะ ก็เพ็กกั๋นคนเฒ่าอะ แม่นอะ ใส่ซอกหรือมามายังคู่นี่บ่านี่ เมื่อก่อนนี่เปิ้นเฮียนหนังสือ แต่ไปต่อหั้นต่อนี่ เป๋นใหญ่เป๋นโต มันว่าได้เป๋นครูน่ะเนาะ เออ นั่นแหละ ปอเฮาว่าไปหยังเลยบ่า บ่ถึงได้เป๋นครู กำบ่เก่านี่แต๊ๆ อะ นักเสี่ยว โอ้ย อู้บ่ได้เนาะ ฝนตกเหรออ้าย ฝนตกเหรอ ฝนบ่ตกครับ เมื่อคืนนี่ เออ อ่อยมาน้อย ป๊อกแป๊บ ป๊อกแป๊บ กำเดียว เออ ตอนบิ๊กเตงไป ปี้น้องตางอันปู๊นน่ะ อัน เดี๋ยวก็โทรมา ฟ้าก่ำลังฮ้องอะโด เออ เออ ฟ้าฮ้อง ฟ้าฮ้องแล้วมันมาตกหนักเมื่อคืน ป๊อกแป๊ก ป๊อกแป๊ก จะเตงไปเนี่ย ถ้าฝนตกก็ทุกทีครับ วันว่าวันซืนนี่ก่ะว่าแดดแสแหล่เนี่ย ว่านี่แดดแห้งขนาด โอ้ อ๋อ เนาะ วันซืนนั่นแหละนะเด้อ ฮ้อนขนาดอะ วันซืนเนี่ยตก ว่านี่ฮ้อนเนาะ โธ่ ลำไยก็เจ้ายิ้มใส่เจ้ามันแสง เออ นั่นก่ะ ไอ้ดูไอ้ลำ ยิ้มก็ยิ้ม ยังโซนก็น้ำต๋าย้อยโซๆ อะ เออ นะ ไอ้ดู ไอ้ดูแต๊ ๆ แก่นก็บ่ใหญ่ไงทุกปี นั่นก่ะ เอาหมดลอนก็ลุงกับเบอร์ 4 เบอร์บีไปนักอะ เออ เอ้ยเด้ ก็อันจ่างคุณว่ะ ถ้าว่าจ่างคุณนั่นสองคุณ อัน กระจายขึ้นใน 500 ดู โอ้ ในยิงใส่ใน 300 แต่ผมก็มาจ่วยเปิ้นนี่เนาะ อันนั้นนี่ หูดลง หูดลง แล้วก็ซื้อของกิ๋นมาเลี้ยงเปิ้นแน่ เออ เลี้ยงไปยิ้มปัน ยิ้มปันหมดเนาะ เออ นั่นเนาะ เอามาขายได้ 1,100 รวมแล้วได้ 1,100 เจ้ามันได้ 100 ปุ๊ดซื้อก็ค่าน้ำมันรถใช่ไหม ดู อ่ะ บ่เป๋นหยังนะ สู้ต่อไป ขอบคุณหลายๆ หน่อยเน้อ ครับ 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 ไหว้สาครับ ทุกทีครับ ว่าก่อน แม่หลวงสายฝนน่ะ พ่อหลวงขึ้นอยู่ปายเกินน่ะ เงินบ่ได้กำ แม่หลวงกำหมดอะ แล้วเนาะ บ่าเขาน่ะ เจริญปอน เออ แบ่งเวลามาหาผม โอ้ บ้าง มาแล้ว อาจารย์นิพนธ์ อ้าว วัดพระธาตุดอยสะเก็ด กราบนมัสการครับ เนี่ย ผม กราบนมัสการ นิมนต์เลยครับ ครับผม เออ ฟังทุกวันนะครับ เมื่อวานนี้ก็กิ๊กไปนิดนึง อ๋อ ก็กิ๊กไปเพราะรู้ว่าฟังอยู่ครับ อ๋อ วันนี้มีกลอนมาฝากกันแล้ว เอาเลย มีครับ มีครับผม ฟังเลยครับ ครับผม เกิดเป็นคนความหวังอย่ายั้งหยุด มิรู้สุดสิ้นหวังดังมาดหมาย หวังไว้เถิด หวังยั่งยืนไม่คืนคาย ปราชญ์ทั้งหลายสมหวังเพราะตั้งใจ โลกเรานี้มีธรรมประจำอยู่ คนไม่รู้ก็ไม่รู้อยู่ที่ไหน แต่คนรู้ย่อมจะรู้อยู่ที่ใด หาแว่นใจส่องดูจะรู้ดี มีวิชาหากไม่มีดีกำกับ จะตกอับไร้ราคาพาเสียสี แกงขาดเกลืออีกชูรสก็หมดดี เค็มไม่มีรสก็จืด ชืดไปเลยครับพระอาจารย์ โอ้ เจ๋ว เจ๋ว เจ๋วเลย กราบนมัสการครับผม ขอบคุณอาจารย์ครับ ไหว้สาครับ โธ่ ฝากคิดถึงโยมแม่ เออ นั่นๆๆ เออ คิดถึงโยมแม่ปราณีด้วยนะ อ๋อ มือของเราก็เวยไปหน่อย เพราะว่ามันแตดไปก่อน แตดว่า สุมาด้วย มันไปจับไปก่อน เจริญพร เอาสายสุดท้ายก่อนเนาะ สายสุดท้าย ไหว้สาเจ้า ไหว้สาเจ้า อ๋อ แม่อยู่ไหน แม่พัดอะ แม่บัวพัดกุล อ๋อ แม่บัวพัดมาแล้ว ฟังแต่เจ๊าแล้วเนี่ย ตุ๊ลุง เออ แม่บัวพัดสันทรายหลวงเนาะ เออ ต้นส้านแม่สูนเนี่ย เออ แต่กะต้นส้านแม่สูนฝาง ต้นส้านแม่สูน เจ้า ต้นส้านแม่สูน อันฟังเจ้าละบ่าเดี่ยวนี้ นึ่งข้าวสุกแล้วเหรอตุ๊ลุง โอ้ อันนี้บอกหื้อเณร อันนี้บอกตั้งแต่คืนแล้วเนี่ย ว่าตุ๊ลุงได้อยู่ยาวเนี่ย เณรมานึ่งข้าวเนอะ อันแม่สูนนี่ฝางเนาะ สูนฝางเจ้า เออ อำเภอฝาง อันนึ่งข้าวสุกแล้ว เดี๋ยวอันเดี๋ยวอันทอดลูกชิ้นเดี๋ยวเตรียมใส่บาตรมื้อเจ้า โอ้ ดีแล้วกะ โอ้ ทำบุญไปเต๊อะแม่เอ้ยเนาะ ขอบคุณหลายๆ นะแม่เน้อ เจ้า โอ้ บุญฮักษา แม่บัวพัดนี่นะ โอ้ เปิ้นอยู่แม่สูนฝาง ปุ้นน่ะ 12 บ่ปะกั๋นเน้อ ตุ๊ลุงขออนุญาตยกหูก่อนเน้อ ยกหูก่อน เพราะว่าเดี๋ยวนี้ 17 สาย ก็เดี๋ยวไผมันต๋ามเต้นต่อชั่วโมง วัน 5 โมงต่อเนาะ 5 โมงต่อ วันนี้อยู่ยาวไปเถิง 6 โมงเนาะ ได้รับอนุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม อ้าว ต่อไปทวนสายก่อน แม่น้อยกาดนัดเน้อ กำว่าหนานหลงเนี่ย มันหมายความว่าจาใดนะ หนานหลงน่ะ แต่ว่าตุ๊น้อยสิกเนี่ยมันจะหนานหลงก็จะหื้อนะ บึดผูกหรือว่ามันได้มันแลง บึดเปิ้นจะมาเฉลยเนาะ เนาะ หรือว่ากำเดียวเนาะ ว่า 5 โมงก็มาเฉลยก็ได้เนาะ ป้อน้อยบุญปัน เสาหินฝาง สายตี้สอง สายตี้สามก็ป้อบุญศรี แม่บุญศรี สังเลง ตุ่นผึ่งเน้อ สายตี้สี่ก็แม่เพ็ญ ขาวเตี้ย ทำบุญเก่าวัด สายตี้ห้าก็แม่จัน เรือนใส เวียงตาก๋าน สายตี้หกก็แม่ปราณี มณีจร มม แม่มาว ขี้เหล็ก ฝาง สายตี้เจ็ดก็ปิ่นหนาน ปิ่นหนาน บ้านป่าเบาะ เออ ป่าเปอะ ป่าเปอะเน้อ ขอบคุณหลายๆ เน้อ จากใก้ๆ กับเวียงกุมกามอะ สายตี้แปดก็ป้อเลี้ยงบุญตัน ป่าไร่ เจดีย์สามยอด สายตี้เก้าก็แม่เอื้องไพร ชัยยอง จากดงฤๅษี บ้านหงส์ สายตี้ 10 ก็แม่จันติ๊บ เกตการาม สายตี้ 11 ก็หลวงพ่อมณิษฐ์ พระถาวโร สำนักสงฆ์ฮอมบุญเน้อ สายตี้ 12 ก็แม่สุขแก้ว ศิลาพร สายตี้ 13 ก็แม่สายพิน แม่สายพินน่ะ ตุงสานเน้อ เมืองปาน ลำปาง เปิ้นมาจ้อยหื้อฟัง ผู้เอาแถมเน้อ สายตี้ 14 ก็หลวงพี่สมเพชร นะ ตุ๊ปี้สมเพชร นักเทศน์เสียงทอง จากวัดป่าไผ่บ่อทองเน้อ ขอบคุณตุ๊ปี้เน้อ ไหว้สานะครับเน้อ สายตี้ 15 ก็ป้อ อ้ายลื้อหลง อ้ายลื้อหลง บันทิเน้อ โทรมา อันนี้ตุ๊เจ้าโหดำ สุมาเน้อ สายตี้ 16 ก็อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เอากลอนมาฝาก ขอบคุณนะครับเน้อ สายตี้ 17 สุดท้าย แม่สมผัส บ้านต้นส้าน แม่สูนฝางเน้อ สาธุ 17 สายด้วยกั๋น ก็เดี๋ยวมันต้อมเต้นเดียวก็ต่อเนาะ ตุ๊ลุงก็จะพักเบรกไว้ก่อนเน้อ ต๋อนนี้นะ ศรัทธา เพราะว่า กั๋นเดี๋ยวเฮาก็จะเข้ารายก๋านต่อแถม เดี๋ยวจะเข้ารายก๋านแถมใหม่เนาะ เอา ขอลาตังคืนของป้อดมก่อนเนาะ ถือว่าเปิ้นตึกนี่ก็ขอต่อ